ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิท ทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจ ได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ ลาเต้ คอฟฟี่ คอฟฟี่ คาเฟอีน นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมั่นเสมอมั่นคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้ เตรียมพร้อมเรียบร้อยครับ น้ำพร้อมครับ เตรียมน้ำขวดใหญ่ หลังจากนั้นทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ ป้องกัน PM 2.5 ป้องกันโรคภัยไข้เจ็บ เป็นหวัดเป็นไอ โดยเฉพาะไข้หวัดใหญ่ครับ ทรมานนี่พี่น้อง เพราะฉะนั้นฟ้าวไปหาฉีดวัคซีนป้องกันไข้หวัดใหญ่ไว้ หรือว่าจะแวะฉีดทางคลินิกนายแพทย์จามิกร คุณหมอดอดใจดีก็ได้คือกัน มื้อนี้เปิดคลินิกตามปกติ หอบเอาข่าวข่าวอุทาหรณ์สอนใจได้ขาทุกเทก ย่างปกเปกปกเปก ข้ามท่งกุนกุนมายามมื้อเช้ามื้อนี้ อากาศก็เย็นสบายสบาย แต่ว่าอย่าขาดน้ำ กินน้ำไปพร้อม ดื่มน้ำไปนำ จิบน้ำไปพร้อมครับ อยู่นำฮั้วนำสวน นำไฮ่นำนา อย่าชะล่าใจ ย้านเป็นฮีทสโตรก ท่ามกลางอุณหภูมิ 25 องศาครับ 25 องศาเซลเซียส คันแม่นแอร์ก็เบอร์ประหยัดแล้วว่านั้นเถาะ 25 องศา คันแม่นเปิดแอร์อยู่เฮือนอยู่บ้านก็ถือว่าช่วงประหยัดครับ 25 องศาเซลเซียส พี่น้องทางนครหลวงเวียงจันทน์ บ้านใกล้กันเหลียวเห็นกัน ศรีเชียงใหม่เวียงจันทน์เหลียวเห็นกันครับ โอกาสสภาพดินฟ้าอากาศท่อกันทุกอย่างทุกแนว ยามมื้อเช้ามีเมฆบางส่วน แต่ว่าไม่มีฝนครับ โอกาสฝนตกยามมื้อเช้า 0 เปอร์เซ็นต์ ประมาณ 5 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ ช่วงประมาณ 18 นาฬิกา 16 นาฬิกาครับ ทุ่มหนึ่งก็ 10 เปอร์เซ็นต์พู้น ประมาณค่อนสิแจ้ง ตี 4 กว่า มื้อแลงครับ ตี 4 กว่า แลง ยามมื้อแลงตี 4 ค่อนสิแจ้งมื้ออื่นก็ประมาณ 20 เปอร์เซ็นต์ครับ แต่ว่าวันพฤหัส วันพฤหัสมื้ออื่นเต็มๆ ครับ นางสาวฝนมายาม นางสาวฝนมายามเต็มๆ แล้วมื้ออื่นวันพฤหัสบ้านเฮา แต่ว่ามื้อนี้ไม่มีฝนครับ ยามมื้อเช้า ยามมื้อบ่าย รินมาลอกปอกแปก บ่พอได้น้ำ นี่คือสภาพดินฟ้าอากาศ ทางบ้านเฮา ศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก พี่น้องเวียงจันทน์พร้อม 25 องศา ถามหาฝน บ่มีจักเม็ดพี่น้อง บ่มีจักฝน บ่มีจักเม็ดก็แล้วกัน นางสาวฝนจะมายามเต็มๆ เต็มพิกัดคือมื้ออื่น ตั้งแต่ 18 นาฬิกาเป็นต้นไปมื้อนี้จนฮอดมื้ออื่นครับ ติดตามตอนต่อไป จะมาตามนัดบ่มาตามนัด ผู้ใหญ่ใสเซาเมื่อยแล้วบ่น้อ ผู้ใหญ่ใสป่าสักใต้เฮา คันเซาเมื่อยก็โทรศัพท์มาเว้าสู่กันฟังจักหน่อย เอาละครับ เป็นจั่งใดก็อย่าก็ตาม ลูกเขยหล้ารายงานโตอย่างเป็นทางการครับ มาพร้อมกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก พี่น้องเวียงจันทน์ หาซื้อง่ายทุกร้านขายยามีขาย เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด นอกจากนั้นยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ ทางเวียงจันทน์อยากได้ไปเอาอยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ ศูนย์ใหญ่เพิ่นอยู่หั่น นอกจากนั้นสำหรับพี่น้อง พ่อตู้แม่ใหญ่แม่ป้าผู้ลุงเอื้อยอ้ายครับ อยากได้คำจักเส้น อยากได้ทองจักเส้น แหวนวงน้อยวงใหญ่ คำเส้นน้อยเส้นใหญ่ แพงคัก 4-5 หมื่นบาทต่อ 1 บาทครับ อยากได้ไปเอาอยู่ร้านขายคำแม่กองแพงคำผิว พ่อเฒ่าแม่เฒ่าซื้อไปมัดแขนลูกเขย ลูกเขยซื้อไปฝากพ่อเฒ่าแม่เฒ่า หรือว่าลูกใภ้ซื้อไปฝากพ่อปู่แม่ย่า แม่ย่าซื้อไปมัดแขนเอาลูกใภ้ อย่าลืมไปร้านขายคำแม่กองแพงคำผิว มั่นใจร้านขายคำเก่าแก่ ได้มาตรฐานพร้อมอีกต่างหาก ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงชั้น 2 ต่อหน้าบันไดเลื่อนครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกรวันพุธเปิดตามปกติ ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง นายแพทย์จามิกร นามสกุลใจดีครับ นายแพทย์จามิกรใจดี เปิดคลินิกตามปกติ ตำแหน่งปัจจุบันผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ กำลังบริหารจัดการโรงพยาบาลของพี่น้อง ให้เป็นโรงพยาบาลที่พี่น้องถามหา อยากจะแวะใช้บริการอย่างเต็มพิกัด พัฒนาอย่างไม่หยุดยั้ง ในฐานะเป็นผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ นายแพทย์จามิกรใจดี มื้อนี้ก็เปิดคลินิกตามปกติ อยากแวะฉีดป้องกันวัคซีนป้องกันไข้หวัดใหญ่ครับ อยากตรวจเลือด ตรวจไต กินสลาย ตรวจเบิ่งไต ตรวจเครื่องอัลตราซาวด์ ลูกหลานไข้ พ่อแม่เป็นไข้ อยากขอใบรับรองแพทย์ไปได้ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ตู้สมตู้เถิง งัวงามคู่ ผู้ใดเป็นอ้ายเป็นน้องบ่ฮู้จัก ระหว่างตู้สมกับตู้เถิงครับ จักผู้ใดเป็นอ้าย จักผู้ใดเป็นน้อง นี่ไปฮู้จักดี คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ตั้งอยู่ฝั่งตรงข้ามตลาดเช้า ตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ออกจากคลินิกนายแพทย์จามิกร ผ่านบ้านพันพร้าว อันนี้ก็ตู้เถิงฮู้จักดี ตู้สมก็ฮู้จักคัก นั่นคืออูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพันพร้าว เถ้าแก่ใหญ่ครับ เจ้าของเขียงเนื้อใหญ่ บ่ต้องห่วง ผู้ใดก็ฮู้จัก อูดเนื้อสด อูดเนื้อสด ทางโค้งบ้านพันพร้าว เลยวัดชุมพลไปฝั่งแม่น้ำของครับ อูดเนื้อสด เนื้องัว อยากได้เนื้อลาบ เนื้อก้อย เนื้อจุ เนื้อจุ่ม เนื้อดาด เนื้อซี้นงัว เนื้อต้ม เนื้อย่าง เนื้อปิ้ง ได้เบิด กระดูกส่วง กระดูกข้าง มักแบบใดไปว่ากัน หัวหนังไปเว้าได้ ไปใช้บริการอูดเนื้อสดทางโค้งบ้านพันพร้าวครับ ไปแบบราคากันเอง สบายใจ ถืกใจ แถมพร้อมอีกต่างหาก แบกกลับบ้านจนบ่ไหว หรือว่าสั่งหลายเอาไปส่งฮอดหม่อง งานดอง งานแต่ง งานบุญ งานบวช สั่งส่งฮอดหม่อง อูดเนื้อสดทางโค้งบ้านพันพร้าว สบายใจพร้อมอีกต่างหาก ไปมาหาสะดวกครับ ออกจากอูดเนื้อสดทางโค้งบ้านพันพร้าว ฮอดบ้านหัวทราย อยากได้หนังไปฉายต้องแอร์ภาพยนตร์ บ้านหัวทราย ผู้ใดก็ฮู้จัก สามหน่วย พร้อมบริการอย่างเต็มพิกัด หนังไทย หนังจีน หนังฝรั่ง ยกให้แอร์ภาพยนตร์บ้านหัวทราย หน่วย 1 มื้อนี้ฉายอยู่อุดร หน่วย 2 ฉายอยู่ทางน้ำโสม หน่วย 3 ฉายอยู่ทางศรีเชียงใหม่ สามหน่วยครับ พร้อมบริการอย่างเต็มพิกัด อย่าลืมแอร์ภาพยนตร์บ้านหัวทรายครับ ออกจากแอร์ภาพยนตร์บ้านหัวทราย เดินทางต่อไปทางอำเภอทบ ลูกหลานจบ ม.3 จบ ม.6 พี่น้องเวียงจันทน์ ลูกหลานจบ ม.7 มาเรียนต่างประเทศใกล้บ้าน จบ ม.7 เรียนต่อ ปวส. ครับ มาทางวิทยาลัยเทคโนโลยีวิชาชีพทบ ดอกเตอร์คำนึง ดอกเตอร์ราชนี รับประกันคุณภาพ รับบ่อั้น ย้ายมาจากหม่องอื่นก็ได้ 13 สาขาวิชา สนุกเลือก ไปเบิ่งสถาบันซะก่อน ตั้งอยู่ถนน 5 ธันวา ข้างฮั้ววัดอรัญญวสี หม่องรถจอดหลายๆ นั่นแหละครับ หม่องรถจอดหลายๆ ตรงเข้าไปมีป้ายบอก 700 เมตร พ้อโลด วิทยาลัยเทคโนโลยีวิชาชีพทบ พี่น้องทั้งฝั่งไทย พี่น้องทั้งเวียงจันทน์ให้การยอมรับ ลูกหลานไปเรียนเต็มเอิงเติงครับ จบ ม.3 ได้ ปวช. ได้ ปวส. เงินเดือนเป็นหมื่น ตั้งบริษัทเจ้าของก็ได้ อาจจะเป็นเศรษฐีน้อย 100 ล้านประจำบ้านโคกหนองแวงก็ได้ ผู้ใดจะไปฮู้จัก ความภูมิใจคือผู้ใหญ่วิชัยครับ ในฐานะเป็นผู้ส่งลูกส่งหลานไปเรียนต่อไกลบ้าน ได้ ปวช. ปวส. สมัครผู้ใหญ่บ้าน สมัครกำนัน สมัคร อบต. สท. ได้คือกัน ฮอดนายก อบต. นายกเทศมนตรีได้เบิด รับราชการได้ เฮ็ดธุรกิจส่วนตัวได้ อย่าลืมไปเรียนวิทยาลัยเทคโนโลยีวิชาชีพทบ ดอกเตอร์คำนึง จัดหนักจัดเต็ม สื่อการเรียนการสอนครบครันทันสมัย 13 สาขาวิชาครับ ถ้าลูกถ้าหลานถ้าน้องถ้านุ่งกันอยู่ ชวนกันไป เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่ายไป วิทยาลัยเทคโนโลยีวิชาชีพทบ ขับรถขับลาลูกหลานบ้านเฮาครับ อย่ามองข้ามความปลอดภัย เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ อันตรายทุกบาดย่าง ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ไปทางบ้านโคกหนองแวง ออนซอนบ้านคาเฟ่นำกัน ไปทางบ้านโคกหนองแวง เลยบ้านโนนสง่า อย่าลืมแวะไปออนซอนบ้านคาเฟ่นำกัน ต้อนรับเปิดตั้งแต่เช้าฮอด 4 ทุ่ม ซุมื้อซุมื้อ สไตล์เกาหลี ด้านหน้าก็งาม ด้านหลังก็สวยครับ มีสวนน้ำให้ลูกให้หลานได้เล่นพร้อม ไปใช้บริการพักผ่อนหย่อนใจ ไปฉลองงานวันเกิด มีคาราโอเกะให้ฮ้อง ไปออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง เลยบ้านโนนสง่าไปใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ พี่น้องคนสวนยาง กรีดยาง ขายยาง ได้เงินดีแล้ว อย่าลืมไปแวะออนซอนบ้านคาเฟ่ ถ้าน้ำยางไหลบ่ดี ไหลบ่คัก บ่ต้องห่วงครับ ใส่นาโนพัทกับบิ๊กซัน มีจำหน่ายขายกันอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ สังคม ร้านสังคมการเกษตรอำเภอบ้านผือ พี่น้องทางอำเภอบ้านผือ เถ้าแก่ยางพารา ยางพารากำลังสูงขึ้น สูงขึ้น มื้อนี้ก็สูงขึ้น กำลังจะฮอดแตะ 70 บาทแล้วครับ กำลังจะแตะ 70 บาท กิโลละ 70 บาทแล้ว เพราะฉะนั้นดีใจกับพี่น้องคนสวนยาง ฟ้าวผลิตออกมา ฟ้าวกรีดยาง หน้ายางแข็ง หน้ายางบ่นิ่ม ใส่นาโนพัท บิ๊กซัน ทางอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือเป็นตัวแทนจำหน่าย ใส่ดีแล้ว บอกต่อๆ กันไป นาโนพัท บิ๊กซันขวัญใจพี่น้องคนสวนยางขนานแท้ บึงกาฬใช้ประมาณ 99 เปอร์เซ็นต์ สำหรับพี่น้องคนสวนยาง ผู้ใดก็ถามหานาโนพัทบิ๊กซันครับ ได้ยินแล้วก็บอกต่อๆ กันไป อุณหภูมิเปรียบเทียบเช้ามื้อนี้บ้านเฮา 25 เวียงจันทน์ 25 องศาคือกันทุกอย่างทุกแนว มื้ออื่นนางสาวฝนจะมาเยี่ยมมายามพี่น้องอย่างเต็มพิกัด บ่ว่าเวียงจันทน์ ศรีเชียงใหม่ ท่าบ่อ สังคม โพนตาก มื้อนี้นางสาวฝนขอพักผ่อนซะก่อน หลังจากถล่มมามื้อวานมื้อก่อนนี่ครับ หลังจากถล่มมาแล้วมื้อวานมื้อก่อน มื้อนี้ขอพักผ่อน มื้ออื่นพ้อกันใหม่เพิ่นว่า ประมาณนั้นนางสาวฝน เพราะฉะนั้นมื้ออื่นเตรียมพร้อมครับ นอกจากนั้น 25 องศายังบ่พอ ไปทางผาตากเสื่อครับ ผาตากเสื่อว่าจั่งใดแม่ตู้ ผาตากเสื่อเช้ามื้อนี้ อากาศเย็นกว่าภาคพื้นดินอยู่ 1 องศาครับ 24 องศาเซลเซียส ไม่มีฝนคือกัน นางสาวฝนขอพัก จะไปว่ากันมื้ออื่นอย่างเต็มพิกัด 24 องศา ผาตากเสื่อ ไปทางภูเรือครับ ภูเรือว่าจั่งใด ภูเรือ นี่ ภูเรือครับ เดี๋ยวนี้หนาวเย็นกว่าผาตากเสื่อ 22 องศาเซลเซียส ทางภูเรือครับ บ่มีฝนคือกัน มื้ออื่นจะมาเยี่ยมมายามทางศรีเชียงใหม่ เวียงจันทน์ อย่างเต็มพิกัดนางสาวฝน แต่ว่าจะไปเยี่ยมไปยามทางภูเรือไปเครื่องเดียว ไปเครื่องเดียวทางศรีเชียงใหม่ ศรีเชียงใหม่มันมาแฮงกว่า มาหนักกว่า ภูเรือมาหน่อยกว่าครับ ถ้าศรีเชียงใหม่เปรียบเทียบให้เห็นชัดเจน ฝนจะตก 3 ขีดครับ เวียงจันทน์ 3 ขีด ศรีเชียงใหม่ 3 ขีด ภูเรือ 2 ขีด นี่ครับ จะเบากว่าทางบ้านเฮามื้ออื่น ทางภูเรือ เพราะฉะนั้นเดินทางไปเที่ยวภูเรือมื้ออื่นกัน เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ขับรถขับลาต้องระมัดระวัง ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 จากภูเรือ ผาตากเสื่อ ไปเบิ่งทางญี่ปุ่นจักหน่อย นายช่างทศ นายช่างใหญ่ผู้สร้างสรรค์สะพานดอนป่าเปือย นี่ ไปทางญี่ปุ่น ผู้ใหญ่วิชัยขอพักผ่อน เพราะว่าเมื่อย ซอยงานผู้ใหญ่ใสมาเมื่อยแอกแลก ผู้ใหญ่ตุคือกัน ท่านกำนันพึกคือกัน ขอพักผ่อนหย่อนใจอยู่เฮือนอยู่บ้าน บ่ไปญี่ปุ่น นี่ ให้ผู้ใหญ่ใสลาวไปพักผู้เดียวซะทางญี่ปุ่น ไปหากินอาหารญี่ปุ่นซะว่าซั่นว่า 17 องศาครับ ญี่ปุ่น 8 โมงกว่าเดี๋ยวนี้ 17 องศาเซลเซียส ไม่มีฝนคือกัน อากาศเย็นสบายๆ ครับ นายช่างทศมักปานหยัง นอกจากนั้นข้ามไปทางสวิตเซอร์แลนด์ บ่ได้รับสาย ผู้ใหญ่ม่วนบ้านฝาง ลาวมาชวนไปสวิต ลูกขลาบ่ได้ไปครับ บ่ได้ไปนำผู้ใหญ่ม่วน ให้ผู้ใหญ่ม่วนไปผู้เดียวซะกับ ผอ. เชษฐ์ กัดนรงค์ ตี 1 กว่าเดี๋ยวนี้ ราคาหมากปาล์มบ่มีรายงานกันเข้ามาครับ ราคาหมากปาล์มบ่มีรายงานกันเข้ามา นี่คือราคาปาล์มครับ แต่ว่าราคายางรายงานกันเข้ามาแล้ว กำลังจะฮอด 70 บาท หมากปาล์มไม่มีรายงานกันเข้ามา ผู้ใหญ่ม่วน ผอ. เชษฐ์ ขอไปพักผ่อนทางสวิตเซอร์แลนด์ จักหนาวจักฮ้อนละ ตี 1 กว่า สวิตทางยุโรป เดี๋ยวนี้ครับ 14 องศา 14 องศาเซลเซียส หนาวเย็นกว่าทางญี่ปุ่น หนาวเย็นกว่าทางบ้านเฮาภูเรือ โลกใบเดียวกัน อุณหภูมิบ่คือกัน แตกต่างกันปานฟ้ากับดิน เอามาเว้าสู่กันฟังประจำมื้อสิ้นเดือน วันที่ 30 เดือนเมษายน พุทธศักราช 2568 สิ้นเดือน แต่ไม่สิ้นใจ สู้ต่อไป ตรงกับวันพุธขึ้น 4 ค่ำ เดือน 6 ปีมะเส็ง กำลังไถนาหด กำลังตกกล้า หลายคนครับ กำลังไถนาหด กำลังตกกล้า สะไวน้อย บ้านโนนสวรรค์ เนี่ย จั่งซี้กะบ่ว่างละกิจกรรม เฮ็ดไฮ่เฮ็ดนา เฮ็ดฮั้วเฮ็ดสวนอย่างเต็มพิกัด ยามมื้อเช้าเฮ็ดนา ยามมื้อบ่ายไปปลูกมันครับ เป็นจั่งซั้นเด้ สะไวน้อย โนนสวรรค์ ครอบครัวตัวอย่าง ทางบ้านโนนสวรรค์ดอนกอครับ เพราะฉะนั้นตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้บอกว่าจั่งใดครับ ตำรับตำราฤกษ์งามยามดี บอกว่ามื้อนี้มื้อสิ้นเดือนแต่ไม่สิ้นใจ พี่น้องอยากตั้งศาลครับ อยากตั้งศาล มื้อนี้ฤกษ์ตั้งศาลดีปานหยัง สร้างเฮือนสร้างบ้าน ยกเสาเอกเสาโท ปลูกบ้านดี ทำกิจทุกอย่างดีเลิศประเสริฐศรี บ่ว่าเปิดกิจการร้านค้าใหม่ ร้านค้าร้านขาย จัดงานดองงานแต่งงานบุญงานบวช มื้อนี้ดีเบิดทุกอย่างทุกแนวพี่น้องเอ้ย ทำกิจทุกอย่างดีเลิศประเสริฐศรี สร้างเฮือนสร้างบ้านตั้งศาล เอิ้นว่าดิถีนคร มหาสิทธิโชค โอ้ สะออนนำ ผู้ใดเฮ็ดบุญมื้อนี้ บุญเฮือนบุญบ้าน ยกเสาเอกเสาโท เปิดธุรกิจร้านค้าร้านขาย ได้เบิดทุกอย่างทุกแนวครับ มื้อนี้ดีคัก ดีคักดีแน่เพิ่นว่า ประมาณนั้น เอามาเว้าสู่กันฟัง ฤกษ์งามยามดี พ่อแม่ครูบาอาจารย์บอกไว้ แต่ว่ามื้ออื่นเป็นมื้อวันหยุด วันหยุดวันแรงงานครับ พี่น้อง คนใช้แรงงานต้องหยุดหนึ่งมื้อ ห้ามทำการมงคลทุกอย่างทุกแนว ฤกษ์บ่ดี วันศุกร์ วันศุกร์ที่ 2 เดือนพฤษภาครับ วันศุกร์ที่ 2 เดือนพฤษภา มื้อหวยออก ปลุกเสก ปลุกเสกเครื่องรางของขลังดี ตั้งศาลดี ลงเสาเอกดี วางศิลาฤกษ์ สร้างเฮือนสร้างตึกดี ยิ่งนักแล นั่นคือวันศุกร์ที่ 2 นันทเศรษฐีดิถีนคร ปลุกเสกตั้งศาล ลงเสาเอกเสาโท วางศิลาฤกษ์ดี นั่นคือวันศุกร์ วันเสาร์ที่ 3 พี่น้องจะได้วางแผนครับ บอกล่วงหน้าไว้ 3 มื้อ วันเสาร์ที่ 3 พฤษภาคม จัดงานดองงานแต่งดี ไปหมั้นสาวหมั้นบ่าวดี เปิดปั๊มน้ำมันดี เปิดร้านซ่อมรถใหญ่รถน้อย มอเตอร์ไซค์รถจักรดี ยิ่งนักแล พี่น้องก็ลองพิจารณาเบิ่งจะเอามื้อใด เอามาเว้าสู่กันฟังครับ บอกล่วงหน้า 2-3 มื้อ ฤกษ์งามยามดี เชื่อบ่เชื่อก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ แต่ว่าบักคำน้อย อีนางน้อยเฮา ว่าจั่งใด คลอดมาเมื่อคืน เพิ่มประชากรให้กับประเทศ บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรในการมาใช้เงินซอยพ่อซอยแม่ เพราะว่าพ่อแม่หาเงินเก่งครับ ลูกชายลูกสาวหลานสาว ฮ้องแหวะ แหวะ แหวะ มาตั้งแต่ 6 ทุ่ม 1 นาที ถือว่าเกิดมื้อนี้ อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมาครับ มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ตู้เด้อ หลานชายดวงวาสนาบักคำน้อยครับ กำลังลงเฟซลงไลน์ส่งไปให้พี่น้องเบิ่ง ข้อยได้หลานชายแล้วเด้อ ข้อยได้หลานสาวแล้วเด้อ ว่าซั่นว่า ผู้ใหญ่วิชัยว่า โอ้ย ปานใดข้อยสิได้นำหมู่น้อ เพิ่นว่า ปานใดข้อยสิได้นำหมู่ นี่ประมาณนั้น ผู้ใหญ่ใสอีกบ่โดนก็จะได้หลานแล้วครับ ได้หลานแล้ว ผู้ใหญ่ใสเฮาอีกบ่โดน เอา ขอแสดงความดีใจนำกันแล้วกัน ผู้ใหญ่ใสเซาเมื่อยแล้วละป่านนี้เนาะ เซาเมื่อยแล้ว หลังจากเตรียมงานมาเป็นเดือนครับ เอาละครับ หลานชายดวงวาสนาของบักคำน้อย ว่าจั่งใดครับ สำหรับคนได้หลานชายหลานสาวมื้อนี้ อาจารย์พินโยได้ทำนายทายทักบอกไว้ว่า หลานชายผู้นี้ครับ เกิดมาตั้งแต่ 6 ทุ่ม 1 นาที ใหญ่ขึ้นมาเป็นคนหน้าตาดี เฉลียวฉลาด มักการสมาคมเจรจา มีน้ำหนักชัดถ้อยชัดคำ น่าเชื่อถือ ฮู้จักเว้า ฮู้จักจา สุภาพเรียบร้อย มักเฮ็ดงานเกี่ยวกับการเว้า การขีด การเขียน การประชาสัมพันธ์ การติดต่อสื่อสาร การเดินทาง การขนส่ง หากเฮ็ดงานสองอย่างสองแนวสองอาชีพ บักคำน้อยจะเฮ็ดได้โดน และก็มั่นคง อาชีพหนึ่งเป็นผู้ใหญ่บ้าน อาชีพหนึ่งเป็นช่างสีเฮ็ดคอรถ คอสีรถ นี่สองอาชีพ จะได้มั่นคงแน่นอน แม่นอีหลี ต้องถามผู้ใหญ่ใส เพิ่งญาติพี่น้องบ่ได้ หากบวช หลานชายผู้นี้จะเจริญรุ่งเรืองดี เป็นสมภารเจ้าวัดยิ่งนักแล นั่นคือไปฝ่ายศาสนาครับ ถ้ามุ่งไปทางศาสนาจะได้เป็นสมภารเจ้าวัด เป็นท่านพระครู ก็ลองเบิ่ง ลองพิจารณาเบิ่ง นั่นคือหลานชายดวงวาสนาเป็นจั่งซั้น สำหรับพี่น้องบ้านเฮา เจ้าข้อยได้หลานสาวครับ ได้หลานสาวใหญ่ขึ้นมา อีน้องน้อยเฮา คุณตาจ๋า คุณยายจ๋าครับ ให้ว่าเสียงเจื้อยแจ้ว มีหยังให้เบิดละ พ่อปู่แม่ย่า พ่อตู่แม่ใหญ่ให้ว่าคักหลายครับ ได้หลานสาวเพิ่น คนจะตักน้ำให้กิน หาไม้จิ้มแข่วจิ้มฟันให้ กับผู้นี้ล่ะพี่น้องเอ้ย หาเสื้อหาผ้าให้ ประมาณนั้น หลานสาวครับ อีน้องน้อย คนจะนึ่งข้าวให้กินพร้อมอีกต่างหาก แม่นบ่น้อ บ่แม่นสิให้แม่ตู้นึ่งสู่กินบ่ ย้านหลานสาวเมื่อย หลานสาวใหญ่ขึ้นมาเป็นคนรูปร่างหน้าตาดีครับ เป็นคนรูปร่างหน้าตาดี เฉลียวฉลาดปราดเปรียวขนาด มักเว้ามักจาเจรจาเป็นเลิศ ไหวพริบปฏิภาณดี ขี้หวาดระแวง ใจดีใจอ่อน เป็นคนสงสารคน เป็นผู้เสียสละ มีวาสนาใจบุญสุนทาน ศรัทธาในเรื่องศาสนา สนใจศาสตร์ลี้ลับ ผู้นี้ล่ะครับ จะพาพ่อตู้แม่ตู้มาเที่ยวดอนป่าเปื่อย มื้อวานก็ลูกชายลูกสาว นี่พาแม่มาเที่ยวดอนป่าเปื่อย มื้อวานย่างนำหน้าแม่ ถ่ายคลิปอีกต่างหาก ขนาดอยู่ ป.1 เด้ครับนี่ ถือโทรศัพท์ถ่ายคลิปย่างนำหน้าแม่ มื้อวานนี่อยู่ทางดอนป่าเปื่อย โอ้ คัก ลูกชายก็ถือโทรศัพท์เครื่องหนึ่ง ลูกสาวก็ถือโทรศัพท์เครื่องหนึ่ง ขนาดอยู่ระดับ ป.1 ป.2 แม่ย่างนำก้น ลูกชายลูกสาวอธิบายให้แม่ฟังอีกต่างหาก ถ่ายคลิปไปพร้อม โอ้ คัก มีความสุขทางครอบครัวครับ สนใจศาสตร์ลี้ลับ เมื่อวานมาเที่ยวหลายคณะ มาเฮ็ดบุญต่อสะพานบุญ สร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์ตื้อทางดอนป่าเปื่อยหลายคณะ ประมาณเจ็ดแปดคณะ ฝรั่งต่างประเทศก็มาพร้อมเมื่อวานช่วงบ่ายครับ นี่คือศาสตร์ลี้ลับดอนป่าเปื่อย จะพาพ่อตู้แม่ตู้มาเที่ยวกับผู้นี้ล่ะครับ ใหญ่ขึ้นมาหลานสาว เป็นคนขี้อ้อน มีเพิ่นความเมตตากหนุน อนาคตมีความเจริญรุ่งเรือง หลานสาวผู้นี้ใหญ่ขึ้นมา มีชื่อเสียงโด่งดังยิ่งนักแล นั่นคือดวงวาสนาของหลานสาว หลานชายครับ ที่นี่แน่ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจครับ แต่ว่าพี่น้องบ้านเฮาเจ้าข่อยผู้ใดเกิดวันพุธ คนที่เกิดวันพุธมื้อนี้ครับ พ่อค้าแม่ขาย ข้าราชการทุกสาขาอาชีพ ฟังรายการเอิ้นให้ลุก ปลุกให้ตื่น พ่อตู้แม่ใหญ่ คนเกิดวันพุธมื้อนี้ ผู้ใดเกิดวันพุธยกมือขึ้น ท้าวเฮืองท้าวหมอน เจ้าของปลาแดกแซ่บ เจ้าของข้าวปุ้นแซ่บ อย่าฟ้าวยก ยังบ่ฮอดมือเจ้าของ เอามือลง เอากาแฟดอกเตอร์เจ เงียบๆ ตั้งใจฟังจักหน่อย คนเกิดวันพุธมื้อนี้ครับ ดวงวาสนาเป็นจังซี่ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวย เทวดาเพิ่นจ่ม อ้าว ผู้ใหญ่ตุ๊ เอามือลงเถอะแม่ ผู้ใหญ่ตุ๊เฮาอะ ยังบ่ฮอดมือ ผู้ใหญ่ตุ๊ ทางบ้านโนนสง่าครับ เปิดหอกระจายข่าวดังขนาด ท่านกำนันผึกพร้อมอีกต่างหาก ผู้ใหญ่ชัยพร้อม ผู้ใหญ่ใสพร้อม คนเกิดวันพุธมื้อนี้ ดวงวาสนาการใช้จ่ายเงินควรรอบคอบ บ่ควรใช้จ่ายฟุ่มเฟือยตามใจเจ้าของเด้อ ควรรู้จักเก็บออม และระมัดระวังในการดำเนินชีวิตให้หลายขึ้น การสื่อสารคึกคัก การสื่อสารคึกคัก รับโทรศัพท์บ่หวาดบ่ไหวครับ จะได้โชคได้ลาภจากทางทิศเหนือ มีปัญหาและอุปสรรคต้องสะสางให้เข้าที่เข้าทางจักหน่อย บริวารจะเข้ามามีอิทธิพลในชีวิตส่วนตัว บริวารจะเข้ามามีอิทธิพลในชีวิตส่วนตัว งานเก่าๆ ที่ค้างๆ เป็นภาระที่หนักอึ้ง จะได้รับการแก้ไข ความฮักดำเนินไปได้ด้วยดี ถึงแม้บางฝ่ายจะเอาแต่ใจเจ้าของก็ตามครับ นี่คือดวงวาสนาคนเกิดวันพุธ อาจารย์ภิญโญบอกไว้ ลูกเขยหล้าบอกต่อ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก มีจำหน่ายทุกร้านขายยา ทางเวียงจันทน์ และกะทางฝั่งไทย หนองคาย ศรีเชียงใหม่ ทบ. ทุกร้านขายยามีขาย หาซื้อง่าย โดยเฉพาะสำหรับคนเป็นริดสีดวงทวาร อย่ามองข้าม สามก๊กดาบ 500 แบบแคปซูลกินง่าย กาโน่ป๊อกขวัญใจคนเฮ็ดเวียกหนัก คนใช้แรงงานกรรมกร พี่น้องคนกรีดยาง ยางเบิดคืน ยางเบิดเช้าก็แล้วแต่ นี่คือใช้ดีคัก ผู้ใดก็ถามหากาโน่กับป๊อก ถามหาสบู่ซอฟตี้ ถามหายาถ่ายพยาธิไวโซนิก กินดิบบ่ย้านดอก เพราะว่ามียาถ่ายพยาธิไวโซนิกอยู่ เพิ่นว่า ประมาณนั้น ทางบ้านเฮาพี่น้องเวียงจันทน์พร้อม อีกต่างหาก ทุกร้านขายยามีขาย วันนี้ในอดีตย้อนไปครับ ย้อนไปสองเหตุการณ์ ไทเฮาเจ้าข่อยว่าคนจนเล่นหวย คนรวยเล่นหุ้นครับ คนจนเล่นหวย คนรวยเล่นหุ้น เพิ่นว่า สมัยก่อนคำคมคำคติเตือนใจว่าจังซั่น แม่นหรือบ่แม่น คนรวยนี่ คนรวยครับ คนรวยเล่นหุ้น คนจนเล่นหวย นั่นคือตลาดหลักทรัพย์ครับ 30 เมษา 30 เมษายน 2518 2518 30 เมษา มื้อตลาดหลักทรัพย์แห่งประเทศไทย เปิดทำการซื้อขายอย่างเป็นทางการครั้งแรก มื้อแรกของประเทศไทยครับ 30 เมษา 2518 การซื้อขายมื้อแรกอย่างคึกคัก นี่คือตลาดหลักทรัพย์ คนรวยเล่นหุ้น คนจนเล่นหวยครับ คือจั่งเพลงเพิ่นฮ้องว่าจั่งซั่น อีกเหตุการณ์หนึ่งครับ อีกเหตุการณ์หนึ่ง 2518 คือกัน 2518 30 เมษา มื้อเดียวกันกับมื้อเปิดตลาดหลักทรัพย์แห่งประเทศไทยครับ มื้อเดียวกันเป๊ะ มื้อเปิดตลาดหลักทรัพย์แห่งประเทศไทย มื้อเดียวกัน มื้อนี้เป็นมื้อเปิดตลาดหลักทรัพย์ แต่ว่าเป็นมื้อปิดของคำว่าสงครามเวียดนามครับ สงครามเวียดนาม ลาน้องไปเวียดนาม คือจั่งเพลงไวพจน์ฮ้อง สงครามเวียดนามยุติลงอย่างเป็นทางการ ปิดสงคราม 30 เมษา 2518 ตลาดหลักทรัพย์แห่งประเทศไทย เปิดทำการซื้อขายเป็นมื้อแรกของประเทศไทย เปิดตลาดหลักทรัพย์มื้อเดียวกันกับมื้อยุติสงครามเวียดนามอย่างเป็นทางการครับ มื้อเดียวกันพี่น้อง จำง่ายขนาด นักเรียนนักศึกษาจำไว้บ่เสียหลาย ความรู้รอบโต๊ะรอบโต เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา ขับรถขับลาไปพ้ออุบัติเหตุเพศภัย อยู่หม่องใด ถนนสายท่าบ่อ ศรีเชียงใหม่ สังคม ไปจนฮอดปากชมเมืองเลย ผู้ใดไปพ้อ ขับรถไปพ้อ มีอุบัติเหตุเพศภัยก็โทรศัพท์มาเว้าสู่กันฟังครับ ลักเล็กขโมยน้อย ลักน้ำยางขี้ยาง ก็ว่ากันเข้ามา ทุกประเด็นทุกปัญหาแก้ได้ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 081 601 6232 ขอบุญขอบคุณยอพ่อผู้ใหญ่บ้านยอแม่กำนันครูบาอาจารย์ หลายหมู่บ้านที่กำลังเปิดออกหอกระจายข่าวครับ ให้พี่น้องฟังรายการเอิ้นให้ลุกปลุกให้ตื่น อบต.สกล คนโคกธรรม ว่าจังได ยกมือขึ้น ผู้ใดเป็นซื่อ อบต.สกล ยกมือขึ้นจักหน่อย โอ้ย อย่าเว้าหาหลาย เพิ่นว่า ครูเรืองป้อมหาน คนเลี้ยงงัว นั่งหลังงัว ฟังวิทยุน้อย ยกมือขึ้น ทางบ้านโคกธรรมครับ นี่ทีมงานบ้านโคกธรรม ทีมงานผู้ใหญ่วันเพิ่นว่า ประมาณนั้น แล้วก็ผู้ใหญ่เพ็ง บ้านโคกธรรม อย่าลืมไปยามผู้ใหญ่ม่วนนี่เด้อ ผู้ใหญ่ม่วนถามหาทางบ้านฝางครับ ผู้ใหญ่ม่วนถามหาทางบ้านฝาง ผู้ใหญ่เพ็งไปยามผู้ใหญ่ม่วนจักหน่อย เราฟังดังๆ ผู้ใหญ่ม่วน 99 ปีบวก 8 นี่ฟังดังชัดเจนอยู่ในรถ เปิดให้พี่น้องฟังไปพร้อม ผู้ใหญ่เพ็งอย่าลืมไปยามผู้ใหญ่ม่วนนะ ผู้ใหญ่ม่วนเราถามหา ประมาณนั้น หลังจากนั้นครับ ทางหนองบึงน้อยจิตอาสา หนองบึงน้อยจิตอาสาครับ เลยบ้านไทยสามัคคีมาหน่อยหนึ่ง หลังออกจากหอกระจายข่าวผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ บริหารจัดการเวลาเป็นของมีค่าแล้ววะ ผู้ใหญ่วิชัยบ้านโคกหนองแวงมาหาหนองบึงน้อย บ้านไทยสามัคคีหนองบึงน้อยจิตอาสาเปิดดังฟังชัดเจนครับ นี่กำลังดีใจ กำลังภูมิใจฉลองตำแหน่งผู้ใหญ่บ้านละบ่ หนองบึงน้อยอย่าลืมไปฉลองอยู่ทางออนซอนบ้านคาเฟ่เด้อ อย่าลืมไปฉลองอยู่ทางออนซอนบ้านคาเฟ่ จะได้คุ้มค่า แล้วก็สบายใจพร้อม คุยกันอยู่ซุ่มอาหงอาหาร นั่งกินกาฟงกาแฟแซ่บๆ อยู่ออนซอนบ้านคาเฟ่ ไปฉลองตำแหน่งผู้ใหญ่บ้านนำกัน ทางหนองบึงน้อยจิตอาสาครับ นอกจากนั้นกำลังเปิดดังอีกต่างหาก ไปทางพู้น บ้านดอดกอ บ้านโนนสวรรค์ เดินทางต่อไปทางบ้านหนองปลาปาก จำปาทอง บ้านนาโพธิ์ อ้าว พี่น้องบ้านนาโพธิ์ มื้อนี้อย่าลืมไปเฮ็ดบุญกับท่านพระอาจารย์นัด มื้อนี้ตั้งกองผ้าป่าอยู่ทางวัดถ้ำแก้ว บ้านนาหลวง ตำบลคำหลวง พี่น้องบ้านนาโพธิ์ไปตั้งโรงทาน นำโดยผู้ใหญ่ชัยยา ผู้ใหญ่ชัยยาเขยนครพนม นี่ไปทางบ้านเสียว ผู้ใหญ่สกาย ผู้ใหญ่สกายทางบ้านเสียวครับ ฝากความคิดฮอดคิดหา เจ๊นัด เสียสัญญา บุญเลิศ พันไม้ เมืองทบ ปลูกปุ๊บใหญ่ปั๊บ ไปทางบ้านไร่ ผู้ใหญ่ดุล บ้านไร่ ดอนไพร โพธิ์ตาก โพนทอง บ้านศูนย์กลาง บ้านปุดดู พระพุทธบาท ผ่านบ่ได้ ต้องแวะคารวะท่านพ่อแม่ครูบาอาจารย์ครับ ท่านพระอาจารย์บุเรียน พระครูประภัสสรธรรมโสภิต ผู้สร้างสรรค์ร่วมเมตตา สร้างสรรค์ทางดอนป่าเปื่อยมาตลอด ด้วยความเคารพกราบงามๆ สามเทื่อครับ พี่น้องบ้านโคกบุญสนอง เป็นหมู่บ้านคนมีบุญ ได้อยู่ใกล้วัดพ่อแม่ครูบาอาจารย์ครับ บ้านโคกบุญก็เลยสนองครับ วัดป่าภูกระแต อยู่บ้านโคกบุญสนอง ประมาณนั้น มรรคทายกวัดยิ้มเปยยิ้มเปยดีใจปานหยัง นอกจากนั้นครับ ไปทางบ้านผาตั้ง ผู้ใหญ่บ้านบ้านผาตั้งพร้อมทีมงานเสือดำ เปิดดังฟังชัดเจนครับ ขอบุญขอบคุณหลายๆ บ้านไทยพัฒนา ดงต้อง ห้วยสะงัว ทะลุ บ้านลาดหอคำ น้ำโสม นายุง นางัว บ้านติ้ว บ้านผือ กะลืม เมืองพาน บ้านใหม่ ทางวัดภูพระบาท นี่กำลังฟังรายการอยู่ครับ อยู่ใกล้ๆ กับภูพระบาท ผมอะฟังรายการอยู่ตลอด ขาดบ่ได้ คันบ่ได้ฟังรายการจบแล้ว คันยังบ่จบก็บ่ต้องกรีดยาง นั่งพักผ่อน หลังจากจบรายการเอิ้นให้ลุกปลุกให้ตื่นแล้ว ผมค่อยกรีดยางต่อ ว่าซั่นว่า ช่วงนอนฟังรายการเอิ้นให้ลุกปลุกให้ตื่น ขอบบุญขอบคุณหลายพี่น้องทั้งเวียงจันทน์ ทุกตอกซอฮอม ทุกร้านค้าร้านขาย ทุกกำลังใจ เวชภัณฑ์ยากาโน่ ป๊อก ซอฟต์ จำกัด เอาละครับ ขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วนกดมาได้ตลอด 081 601 6232 ครับ ขออนุญาตเดินทางต่อครับ ว่าจั่งใดตู้เถิง พี่น้องเพิ่นมาเอาเอกสารสำคัญแล้วบ่ ตู้เถิงเฮาอะ เพิ่นมาเอาแล้วบ่ หรือว่าจั่งใด ถ้ายังบ่มาเอาก็แจ้งใหม่จักหน่อย ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐครับ หน้าหนึ่งไทยรัฐเป็นข่าวมาตั้งแต่มื้อวานนี้ แต่ว่าก็เป็นข่าวใหญ่มื้อนี้คือกัน ผู้กำกับเปิดหน้าต่อย โล่แจ้งจับผู้บัญชาการตำรวจภูธรภาค 9 กับผู้บังคับการครับ นำทีมพังประตูบ้านพัก ข่มขู่ตะเพิดพ้นหน่วย ขอนายก และกะทางผู้บัญชาการตำรวจแห่งชาติตายสั่งย้าย นั่น เห็นบ่ล่ะครับ ประมาณนั้น เป็นข่าวใหญ่ ตำรวจผิดกับตำรวจ ตำรวจสั่งจับตำรวจ มีแต่ผู้ใหญ่ๆ สั่งจับกัน บาดนี้จักไผเป็นไผครับ จักไผเป็นไผ ติดตามหนังเรื่องนี้ต่อไป จะลงเอยแบบใด ตำรวจสั่งจับตำรวจ เป็นข่าวใหญ่ขึ้นหน้าหนึ่งของไทยรัฐ เอาละครับ ตู้เถิง เปิดดังๆ อยู่เฮือนอยู่บ้านให้พี่น้องฟังไปพร้อม ตู้เถิงครับ อปพร ดีเด่น แห่งตำบลพันพร้าว ศรีเชียงใหม่ หวัดดีครับ หวัดดีครับ สวัสดีครับอาจารย์ ครับ เพิ่นยังบ่มาเอาเทื่อครับ เว้าอีกจักรอบดู เพิ่นอาจจะบ่ได้ยินก็ได้ ครับ ยังบ่เห็นเพิ่นมาเอา เพิ่นชื่อหยังครับ ยังอยู่นำผมคือเก่าล่ะครับ ใบบัตร ครับ ผู้ใดรู้จักเพิ่นบอกเพิ่นเด้อ บอกเพิ่นมาเอานะครับ ชื่อว่าจั่งใด ตู้เถิง ชื่อนางกาญจนา มั่งมูลครับ นางกาญจนา มั่งมูล คุณกาญจนา มั่งมูล คุณกาญจนา มั่งมูล แม่นครับ นามสกุลมั่งมูลนี่บ่อนอยู่ทาง นามสกุลมั่งมูลนี่มันอยู่กองนาง เลย อยู่กองนาง อาจารย์ บ่ ทางกองนางเนาะ นามสกุลมั่งมูล กาญจนา มั่งมูล เพราะว่า ผมถามหัวหน้าป้องกันอยู่ เพิ่นก็ว่าเพิ่นบ่รู้จักว่าซั่น กาญจนา มั่งมูลครับ นามสกุล แต่เป็นนามสกุลเดียวกับเพิ่น โอ้ นามสกุล กับหัวหน้าป้องกันน่ะ ครับ บัตรหยังก็เป็นบัตรสำคัญเกี่ยวกับ กับประกันครับ เป็นประกันชีวิตนี่แหละครับ อ๋อ เป็นบัตรประกันชีวิต ครับ เป็นชื่อผู้เอาประกันครับ เป็นชื่อผู้เอาประกัน แม่นครับ เอา อย่าลืมกาญจนา มั่งมูลมารับได้เด้อ อยู่บ้านตู้เถิง คันบ่ฮู้จักก็ถาม ครับ อู๊ดเนื้อสดโลด ครับผม เราฮู้จักดีปานหยัง ขอบคุณครับ ครับ สวัสดีครับ อาจารย์ ครับ สวัสดีครับ ตู้เถิงเราฟังรายการตลอดครับ ตู้เถิงน้องชายตู้สม ตู้สมน้องชายตู้เถิง พี่น้องหัวขวนกันเบิดตลาดเช้าตลาดสด ทางศรีเชียงใหม่ ตู้สมคนขายดอกไม้ ตู้เถิง ที่เป็น อปพร ดีเด่นนั่นแหละครับ พี่น้องฮู้จักดีปานหยัง เอาละครับ กรอบบนสุดของไทยรัฐต่อครับ ขออนุญาตต่อ กรอบบนสุดว่าจังซี่ครับ นายกรัฐมนตรีไข้ตีกลับอีก ลุยงานสองจังหวัดอีสาน โอ้โหครับ ค้นคอนเทนเนอร์ ยึดเอกสาร สตง. เว้าคำว่า สตง. พี่น้องฮู้จัก มีทั้งเบิด 24 ตู้ 24 ตู้ครับ ขนนับ 100 กะลัง ป๊าด 100 ลังครับ หลายคักหลายแน่ วิศวกร พ้อพิรุธ โตตึก หม่ำ จ๊กมก ให้กำลังใจญาติพี่น้องที่เสียชีวิตในเหตุการณ์ สตง. ครับ นอกจากนั้นแฟนคลับหงส์ลิเวอร์พูลครับ ผงาดแชมป์ นี่ก็ลงหน้าหนึ่งของไทยรัฐคือกัน รวบหัวโจกโฉด หลอกโจ๋ติดเกม ให้ถ่ายคลิปอนาจาร อ้างตำรวจ ขืนใจสาวครับ คักบ่พี่น้อง นี่คือหน้าหนึ่งของไทยรัฐ มาด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจังได๋ ด่วนไทยรัฐเข้ามาเดี๋ยวนี้ครับ ด่วนไทยรัฐดับเรียบร้อย ไฟไหม้ ไฟไหม้โกดังเก็บพลาสติก ทางจังหวัดฉะเชิงเทราครับ หลังเจ้าหน้าที่ระดมฉีดน้ำ 3 ชั่วโมง เพราะฉะนั้นอย่าชะล่าใจ อบต. เทศบาลทางบ้านเฮาอย่าชะล่าใจ ฟืนไฟครับ อาจจะไหม้ได้ทุกเสี้ยววินาที คนขับรถ น้ำดับเพลิงต้องพร้อม พนักงานฉีดน้ำต้องพร้อม กุญแจรถต้องพร้อม อุปกรณ์ต้องพร้อม น้ำต้องเต็มรถดับเพลิงตลอด ตั้งรถจอดรถหันหน้าออก พร้อมที่จะได้รับคำสั่ง แล่นไปซอยดับไฟดับเพลิงครับ บ่ว่าไฟไหม้ป่า ไหม้ข้างถนน ไหม้เฮือน ไหม้บ้าน ไหม้หยังกะอย่า อย่ามองข้ามความปลอดภัย เข้าเวรเข้ายามตลอด 24 ชั่วโมง นี่คือต้องพร้อมครับ ต้องพร้อม จงเตรียมพร้อม รถดับเพลิง ทุกสังกัด ทุกเทศบาล ทุก อบต. อย่ามองข้าม บ่ว่ายามมื้อคืน ยามมื้อแลง ยามมื้อเว็น ยามมื้อบ่าย นี่คือด่วนของไทยรัฐ ดับเรียบร้อย ไฟไหม้โกดังเก็บพลาสติกทางจังหวัดฉะเชิงเทราครับ เป็นอุทาหรณ์สอนใจ นอกจากนั้นเตือนพายุฤดูร้อน ฉบับที่ 12 หลายจังหวัดเฝ้าระมัดระวังฝนถล่มถึงวันที่ 1 พฤษภาครับ มื้ออื่น วันมื้ออื่น จะมาเยี่ยมมายามทางบ้านเฮามื้ออื่น 1 พฤษภา เตรียมพร้อมกันแล้วกัน นางสาวฝนจะมายาม จะหนักจะเบาต้องติดตามครับ นอกจากนั้นด่วนกันเข้ามาอีกรอบหนึ่ง มติ ครม. มื้อวานนี่ครับ มติ ครม. อนุมัติงบหลายส่วน เตรียมรับมือน้ำท่วม ก่อนยามฝน ก่อนจะฮอดน้ำฝน พัฒนาอีสานตอนบนครับ เป็นข่าว นี่คือจากด่วนไทยรัฐเข้ามา นอกจากนั้นครับ นอกจากนั้นลูกสาวเปิดใจปมแท็กซี่ ปมแท็กซี่ไปขวางรถพยาบาล รถแท็กซี่บ่ยอมหลีก ขวางรถพยาบาล สุดท้าย คนป่วยอยู่รถพยาบาลตายครับ สุดท้ายพ่อตาย บอกถ้าถึงโรงพยาบาลทัน พ่ออาจจะบ่เป็นจังซี่ พ่อหนูอาจจะบ่เป็นจังซี่ครับ นี่คือรถแท็กซี่ขวางรถพยาบาล บ่ยอมหลีก รถบ้านเฮาเห็นรถพยาบาลเปิดหวอ เปิดไซเรนไปให้พี่น้องหลีกแน่เด้อ หลีกนะครับ เพราะว่าอาจจะเป็นญาติพี่น้อง เป็นลูกเป็นหลาน เป็นลุงป้าน้าอาของเจ้าของรถก็ได้ ผู้ใดจะไปฮู้จักคำว่ารถพยาบาลฟ้าวส่งคนป่วย ต้องหลีก หาทางหลีก อย่าไปขวางครับ นี่คืออีกเหตุการณ์หนึ่งจากต่างจังหวัด นอกจากนั้น อ๋อ อีกกรอบนี้บอกว่าจั่งใดครับ สำนักพุทธสั่งสอบสามเณรลับถ่ายรูปเปลือยอก สามเณรลับถ่ายรูปเปลือยอก สำนักพุทธสั่งสอบครับ เป็นข่าวทางต่างจังหวัด บ่แม่นทางบ้านเฮา น้ำในอำเภอแม่สายครับ น้ำในอำเภอแม่สายลดเรียบร้อย รัฐมนตรีกำชับผู้ว่าเชียงรายครับ ติดตามสถานการณ์อย่างใกล้ชิด น้ำท่วม ฝนตกแฮง น้ำท่วมตลาด ไหลเข้าตลาดเต็มอึ้งตึง พี่น้องเอ้ย แม่นคักกะยังวะ ปานยามฝนทางภาคเหนือครับ เป็นข่าว เป็นข่าว เอามาเว้าสู่ฟัง ด่วนของไทยรัฐว่าจั่งซั้น นอกจากนั้นครับ นอกจากนั้นจากไทยรัฐยกย้ายๆ มาทางเดลินิวส์จักหน่อย เดลินิวส์บอกว่าจั่งใดแน่ครับ เดลินิวส์เช้ามื้อนี้บอกว่าจั่งใด ไปฟังพร้อมกัน หน้าหนึ่งของเดลินิวส์เร็วกว่าไทยรัฐครับ เร็วกว่าหนังสือพิมพ์ไทยรัฐมื้อหนึ่งเต็มๆ นี่คือหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ นายกรัฐมนตรีครับ หลังจากหายป่วย หลังจากหายป่วยครับ ลุยต่อ เดินหน้าดันเอนเตอร์เทนเมนต์ แทรกคาสิโน หลุด ขำข่าวปรับ ครม. โยกเก้าอี้ภูมิธรรม ขออย่าโยงคดี 112 กับการเจรจาภาษีอเมริกา นอกจากนั้น กสง. เคาะลดค่าไฟเหลือหน่วยละ 3 บาท 99 ตังค์ งวดเดือนพฤษภา สิงหา การไฟฟ้าฝ่ายผลิตตัดใจแบกต้นทุนครับ เป็นข่าว พระราม 2 บ่แผ่ว พระราม 2 บ่แผ่ว ก้อนปูนตกจากทางด่วนครับ กำลังก่อสร้าง ร่วงใส่รถ ถืกปิกอัพ คนขับบาดเจ็บ อ้างเศษจากสะพานเก่าหล่นใส่รถ ทะลุกระจกไปถืกคนขับ คนขับ ณ วินาทีนี้ครับ บ่รอดพี่น้องเอ้ย เสียชีวิตแล้ว ย้อนเศษอิฐเศษปูนจากการก่อสร้างตกใส่รถ คนขับบาดเจ็บ เสียชีวิตแล้วครับ ล่าสุด นอกจากนั้นกลับลำครับ อ้าว กลับลำ กลับลำ พี่น้อง กลับลำแนวใด กลับลำบ่ยกเลิก หลังจากเป็นข่าวเดือดร้อน คนขายชุดลูกเสือเดือดร้อน สิไปขายผู้ใด คันบ่ใส่ชุดลูกเสือ กลับลำบ่ยกเลิกชุดลูกเสือเนตรนารีครับ กระทรวงศึกษาอ้างเพิ่มเป็นทางเลือกที่เหมาะสม เป็นทางเลือกที่เหมาะสม โรงเรียนใดยกเลิกก็ได้ บ่ยกเลิกก็ได้ หลังจากเป็นข่าวมา คนเฮ็ดชุดลูกเสือ ขายชุดลูกเสือ สิขายผู้ใด สั่งมาเป็นร้อยเป็นพันชุด นั่นเห็นบ่ ยากไปเบิด เป็นขบวนการ เอิ้นว่าเป็นขบวนการครับ นักเรียนบ่ใส่ชุดลูกเสือ ลูกเสือ โรงงานผลิตชุดลูกเสือมา ผ้าพันคอ ปลอกคอต่างๆ จะไปขายผู้ใด เหตุมันเกิด กลับลำบ่ยกเลิกชุดลูกเสือเนตรนารีครับ กระทรวงศึกษาอ้างเพิ่มเป็นทางเลือก ที่เหมาะสม ประมาณนั้น ติดตามตอนต่อไป และก็กรอบต่อไปของเดลินิวส์ครับ บี้สอบปมแก้ปล้องลิฟต์ สาเหตุ สตง. ถล่ม บิ๊กอิตาเลียนไทยเข้ามาให้ปากคำมื้อวานนี้ครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าว กรอบรองกรอบย่อย กระทรวงศึกษากำลังบ่ยกเลิกชุดลูกเสือ อ้างแค่เพิ่มทางเลือกตามความเหมาะสม ผู้บัญชาการตำรวจภูธรภาค 9 ปัดพังประตูบ้านพักผู้กำกับโคกเคียน ตรวจเหตุโซเล่บอม สภาพทรุดโทรมบ่ดูแลครับ เป็นข่าว อีกหลายกรอบหลายข่าวที่น่าสนใจครับ บิ๊กอิตาเลียนไทยให้ปากคำ ตึก สตง. เค้นปมแก้ปล้องลิฟต์ พ้อสิ้นส่วนศพใต้ซากอีกต่างหาก นี่คือข่าวต่างๆ อันใดดีมีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง ข่าวเด่นรอบมื้อ กรุงเทพฯ อ่วมหนัก ข่าวเด่นรอบวันครับ กรุงเทพฯ อ่วมหนัก อุโมงค์รัชโยธินน้ำท่วมสูงเคิ่งล้อ ไฟแยกพิบูลขัดข้อง นั่นคือทางกรุงเทพฯ นอกจากนั้น แตกตื่นทั้งหมู่บ้านครับ แตกตื่นทั้งหมู่บ้าน หนองหม่ำ ลิงหลุดไล่กัดบ่ปล่อย สาววัย 16 โดนขย้ำหน้า ลิงกัดหน้า กัดหัว เย็บทั้งเบิด 14 เข็ม นี่อย่ามองข้ามความปลอดภัยพี่น้อง หมอเตือน หมอเตือนอย่าสับสนระหว่างโตฮ้อนเป็นไข้กับฮีทสโตรก บอกอุณหภูมิ อุณหภูมิไหนอันตรายถึงชีวิตระหว่างฮีทสโตรกกับโตฮ้อนเป็นไข้ หมอเตือนอย่าสับสน ประมาณนั้น เอามาเว้าสู่กันฟัง เดี๋ยวก็มาพ้อกัน กับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆนะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมา ตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100% มีใบรับประกันจากฮ้านกองแพงคำผิว นครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100% อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021-214-654 55509012 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัส ขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัส เหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้ บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อ นาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัส และบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ด นาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ประกันไม่ใช่แค่เพียงธุรกิจที่เอามาขายคุณเพื่อเงิน แต่ประกันเป็นการกระจายความเสี่ยงของคุณไปให้บริษัทประกัน ถ้าไม่เชื่อ งั้นลองฟังนี่ ผมชื่อประกรณ์ มีบ้านอยู่หนึ่งหลัง อยู่มาวันหนึ่งแก๊สระเบิด บ้านผมก็หายไป คุณว่าใครจะรับผิดชอบให้ประกรณ์ ถ้าเขาไม่ทำประกัน ทำประกันเถอะครับ จะประกันไหนๆ ก็อุ่นใจเมื่อมีประกัน คปภ. สำนักงานคณะกรรมการกำกับและส่งเสริมการประกอบธุรกิจประกันภัย นั่นแหละครับ อย่าลืมเฮ็ดประกันภัยไว้อุ่นใจครับ อุ่นใจเบิดครอบครัว เพิ่นว่าประกันภัยทุกอย่างทุกแนวที่พี่น้องอยากจะเฮ็ด ด้วยความเป็นห่วงสายด่วน คปภ. 1186 ให้คำปรึกษาเกี่ยวกับการเฮ็ดประกันภัยหรือว่าอื่นๆ ที่เกี่ยวข้องกับธุรกิจประกันภัย มีปัญหาด้านการประกันภัยปรึกษาสายด่วน คปภ. 1186 หรือว่าอยากเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคล 200 บาทต่อปี ไปออมสินก็ได้ กรุงไทยก็ได้ ไปรษณีย์ก็ได้ หรือว่าเคาน์เตอร์เซอร์วิสก็ได้ ด้วยความปรารถนาดีจากสายด่วน คปภ. 1186 ฝากพี่น้องไว้เบิดสู่คนก็แล้วกันครับ สำหรับอยากได้เบอร์โทรศัพท์อูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพัดพร้าวครับ สั่งหลายเอาไปส่งฮอดหม่อง เสี่ยอูดใจเกินล้าน พร้อมแล่นจั่นไปส่งเดี๋ยวนี้โลด พี่น้องกดโทรศัพท์ไป หรือว่าบันทึกไว้ในโทรศัพท์ ยามต้องการเนื้อปิ้ง เนื้อย่าง เนื้อก้อย เนื้อลาบ บ่ต้องคิดยาก โทรหาอูดเนื้อสด งานดองงานแต่ง เอาหน่อยเอาหลาย งานบุญงานบวช ทุกอย่างทุกแนว อยากได้เนื้อ ถามหาอูดเนื้อสด เบอร์โทรเบอร์นี้ครับ 095-329-5764 095-329-5764 จากอูดเนื้อสดทางโค้งบ้านพัดพร้าว มื้อใดเปิดบริการนั่งกินแซ่บๆ อยู่ริมฝั่งโขง เดี๋ยวเสี่ยอูดเนื้อสดเพิ่นจะแจ้งให้ทราบทันทีครับ กำลังเตรียมพร้อม กำลังเตรียมซุ้ม กำลังเตรียมทุกอย่างทุกแนวเพื่อต้อนรับพี่น้องไปใช้บริการนั่งกินซุมแซวกัน ฉลองตำแหน่งแซ่บๆ คนมักก้อย มักลาบ มักเนื้อ ไปอูดเนื้อสด แล้วมื้อใดเดี๋ยวเสี่ยอูดเพิ่นจะแจ้งให้ทราบทันทีครับ แต่ว่าอยากได้เบอร์โทรศัพท์ออนซอนบ้านคาเฟ่ ไปฉลองตำแหน่งมื้อแลง ไปฉลองงานวันเกิด มีคาราโอเกะให้ฮ้องพร้อม ไปออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง เลยบ้านโนนสง่าไปสวนอาหารครบวงจร มีสวนน้ำให้เล่น สำหรับลูกหลานพ่อแม่นั่งท่ากินกาแฟแซ่บๆ สวนอาหารครบวงจรออนซอนบ้านคาเฟ่ โทรสำรองโต๊ะ จองโต๊ะ จองตั่งล่วงหน้าได้ กับเจ๊ลักกี้ผู้จัดการใหญ่ หรือว่ายายพันธุ์อีสานบ้านทุ่งก็ได้ เบอร์เดียวกันนี่แหละครับ 082 457 1145 082 457 1145 เดิ่นจอดรถกว้างขวางสะดวกสบาย บ่ต้องห่วง บ่มีปัญหาด้านหม่องจอดรถ ไปออนซอนบ้านคาเฟ่ 082 457 1145 บ่ฮู้จักก็ถามผู้ใหญ่วิชัย ถามผู้ใหญ่ตุ๊ ถามท่านกำนันเผิก ถามผู้ใหญ่ใสก็ได้คือกัน ลาวฮู้จักดีปานหยัง แก้เมื่อยพักผ่อนหย่อนใจเด้อผู้ใหญ่ใส มาออนซอนบ้านคาเฟ่โลด จะเซาเมื่อยทันที จองโต๊ะได้ 082 457 1145 ครับ นี่คือเบอร์โทรศัพท์ออนซอนบ้านคาเฟ่ พี่น้องบันทึกไว้ แห่งความทรงจำปักหมุดได้ ออนซอนบ้านคาเฟ่ อยากแต่งชุด อยากแต่งชุดสไตล์เกาหลี เพิ่นก็มีให้ครับ เพิ่นก็มีให้ เอิ้นว่าชุดฮันบก ชุดฮันบกสไตล์เกาหลี ปานไปเที่ยวประเทศเกาหลี ได้ใส่ถ่ายรูปอยู่ทางออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี อย่างนี้แหละก็บอกต่อครับ ฝากพี่น้องไว้เบิดสู่คน ทุกคณะ ทุกหมู่บ้าน ทุกตำบล ไปฉลองตำแหน่งกำนันผู้ใหญ่บ้าน ตำแหน่ง สท อบต. หยังกะอย่าละ ตำแหน่งผู้ซอยผู้ใหญ่บ้าน ฉลองงานวันเกิด ทุกอย่างทุกแนวครับ ฉลองตำแหน่งเจ้าบ่าวเจ้าสาวใหม่ ไปออนซอนบ้านคาเฟ่ แต่ว่าสำหรับพี่น้องคนสวนยางครับ อยากได้นาโนพลัส บิ๊กซัน บ่ต้องนำหายาก ยาทาหน้ายางสูตรสองพลัง เฮ็ดให้หน้ายางนิ่ม หน้ายางบ่ดำบ่ตายนึ่ง กรีดง่าย สะดวกสบาย คนสวนยางฮู้จักดี นาโนพลัสกับบิ๊กซัน ขวัญใจคนสวนยางอยากได้ ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ สังคม ร้านสังคมการเกษตร พี่น้องฮู้จัก อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ได้เวลาชวนพี่น้องพ่อตู้แม่ใหญ่ไปเอาบุญนำกัน ไปเอาบุญนำกันครับ มื้อวานทางบ้านขุมคำผ่านไป ผ่านไป นั่นคือกองบุญบ้านขุมคำมื้อวานครับ ผ่านไปเรียบร้อย สมบูรณ์แบบเสร็จบริบูรณ์ บริบูรณ์ครับ ทางบ้านขุมคำ พาพี่น้องไปต่อมื้อนี้ ไปเอาบุญกองที่หนึ่ง ไปทางวัดถ้ำแก้ว บ้านนาหลวง ตำบลคำหลวง อำเภอบ้านผือ ท่านพระอาจารย์นัด ลูกหลานพี่น้องบ้านนาโพธิ์ครับ มื้อนี้ตั้งกองบุญ ตั้งกองผ้าป่าเบิดมื้อ ตั้งโรงทานเบิดมื้อ บั้งข้าวหลามก็มีให้ น้ำดอกน้ำดื่มมีให้ครับ ตั้งโรงทานเบิดมื้อแล้ว พี่น้องอยากตั้งโรงทานไปวัดถ้ำแก้วกับท่านพระอาจารย์นัด วัดถ้ำแก้วบ้านนาหลวง ตั้งกองผ้าป่าเบิดมื้อ มื้ออื่นเช้า หลังจากถวายภัตตาหารเรียบร้อย จะทำพิธีถวายกองผ้าป่าต่อยอดผ้าป่าวัดถ้ำแก้ว มื้ออื่นเช้า วันที่ 1 พฤษภาครับ วันหยุดแรงงานพร้อมอีกต่างหาก เอา พี่น้องคนแรงงานไปเฮ็ดบุญนำกันเด้อ แสวงหาบุญครับ มีบุญ ในโลกใบนี้ต้องแสวงหาบุญใส่เจ้าของไว้ มื้อละนิดมื้อละหน่อย สะสมกองบุญวันละนิดจิตแจ่มใส หลังจากแล้วบุญมื้อนี้ตั้งกอง มื้ออื่นทอด ทางวัดถ้ำแก้ว บ้านนาหลวง ตำบลคำหลวง กองบุญกองที่สองครับ กองบุญกองที่สอง พาพ่อตู้แม่ใหญ่ไปเอาบุญนำกัน ร่วมเป็นเจ้าภาพ สร้างเมรุ เทปูนรอบเมรุ เผาศพบ้านดอนขนุนครับ ตำบลด่านศรีสุข อำเภอโพธิ์ตาก พี่น้องทางบ้านด่านศรีสุข ทางบ้านบางกอกน้อย ลุมพินี ก็ไปร่วมทำบุญกับ อบต.สายก็ได้ แม่ครูวันก็ได้ แล้วเพิ่นจะส่งซื่อมาหาลูกเคยลา หรือว่าจะแวะมาทาง 96.5 ก็ได้ หรือว่าไปเฮ็ดบุญต่อสะพานบุญดอนป่าเปื่อย ไปสร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์ตื้อดอนป่าเปื่อย ก็ฝากมาได้ครับ ฝากมาได้ว่าส่วนหนึ่งร่วมทำบุญกับบ้านดอนขนุนก็ว่าไป อานิสงส์ใหญ่ บุญกองใหญ่ในการสร้างเทปูนรอบเมรุเผาศพ ไปบ้านใดเมืองใดตำบลใดกะอย่าครับ อานิสงส์บุญกองใหญ่เด้อพี่น้องเอ้ย ได้บุญได้กุศลครับ จะเป็นคนอยู่ดีกินดีมั่งมีศรีสุข ย้อนทำบุญกองใหญ่ ร่วมสร้างเมรุนี่แหละครับ หน้าที่การงานเจริญก้าวหน้า มีบริวารดี เพียบพร้อมไปด้วยโภคทรัพย์ บ่มีโรคภัยไข้เจ็บมาเบียดมาเบียน ประสบโชคดีตลอดชีวิต ผู้ใดเคยไปเบียดไปเบียน ว่าไปฆ่าไปแจ่ง ฆ่าเป็ดฆ่าไก่ตั้งแต่น้อยจนฮอดเดี๋ยวนี้ ฆ่าหมูฆ่าสุนัขฆ่าหยังกะอย่าละ ฆ่าคนพร้อม หรือว่าพี่น้องไปเบียดไปบังเอาที่นาของคนข้างๆ นาติดกัน ฮั้วติดกัน สวนติดกัน ที่สาธารณะ ติดนาเจ้าของไปเบียดเอาที่สาธารณะจั่งซี้ บาปครับบาป ให้ว่าเกิดบ่ได้เกิด บ่ได้ไปเกิดนำหมู่ละ เทวดาลงโทษ ร้อยกับร้อยกัณฑ์ครับ เป็นตาย้าน เอา อย่าลืมไปแก้เวรแก้กรรม ไปร่วมสร้างเมรุครับ โทษหนักจะได้กลายเป็นโทษเบา นี่คือบุญกองใหญ่ อานิสงส์ใหญ่ พ่อแม่ครูบาอาจารย์เพิ่นบอกไว้ ว่าจั่งซั้น แวะมาทาง 96.5 ก็ได้ ลองนั่งคิดเบิ่ง นั่งสมาธิเบิ่งว่า ตั้งแต่น้อยจนฮอดมื้อนี้ เจ้าของเฮ็ดบาปเฮ็ดกรรมหยังไว้แน่ครับ แก้เวรแก้กรรมเด้อ ไม่เชื่ออย่าลบหลู่ เทวดาจะได้ย่องยอสรรเสริญ โทษหนักจะได้เป็นโทษเบา ติดคุก 10 ปี อาจจะเหลืออยู่ 2 เดือนก็ได้ ผู้ใดจะไปฮู้จัก ยมพบาลลงโทษ บ่มีผู้ใดฮู้จักจักคนครับ เอามาเว้าสู่กันฟัง นี่คือพ่อแม่ครูบาอาจารย์เพิ่นเทศน์ไว้ บันทึกไว้ ลูกคือหลานจำไว้ เอามาเว้าสู่กันฟัง ตำรับตำราก็ว่าจั่งซั้น ก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ครับ ถ้าพี่น้องมีข่าวด่วนแจ้งกันเข้ามา 081 601 6232 ครับ 081 601 6232 ด้วยความเป็นห่วง สายด่วน คปภ. 1186 ขับรถขับราอุบัติเหตุเพศภัยแต่ละมื้อแต่ละมื้อ ล้มหายตายจากย้อนเนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ หลายคักเต็มอึ้งตึงแต่ละมื้อแต่ละมื้อครับ นี่ละทางสายด่วน คปภ. 1186 ก็เลยบอกพี่น้องไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้แหน่ เห็นว่าก็ได้ 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาทครับ บอกกันไว้ เตือนกันไว้ เตือนลูกคือหลานพร้อม เตือนพี่น้องนำ เอาละครับ หลายๆ สถานการณ์นำกัน ถ้าพี่น้องมีข่าวด่วนแจ้งกันมากันได้ตลอดครับ ตลอดเส้นทางกับรายการเอิ้นให้ลุกปลุกให้ตื่น ขออนุญาตเดินทางต่อครับ ข่าวอุทาหรณ์สอนใจ แต่ว่าก่อนจะไปฟังข่าวอุทาหรณ์สอนใจ 18 นาฬิกามื้อนี้ครับ 18 นาฬิกามื้อนี้ ฮอด 18 นาฬิกามื้ออื่น ภาคอีสานบ้านเฮาครับ ภาคอีสานบ้านเฮา จะมีฝนฟ้าคะนองมาเยี่ยมมายามบ่ โอ้ หลายจังหวัด หลายจังหวัดจะมาหนักครับ เลย หนองบัวลำภู ชัยภูมิ ขอนแก่น โคราช บุรีรัมย์ สุรินทร์ครับ ประมาณนั้น แต่ว่าทางภาคเหนือนี่หนัก พายุฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ มีลมกรรโชกแฮงพร้อม ลูกเห็บตกพร้อมอีกต่างหากทางภาคเหนือครับ แม่ฮ่องสอน เชียงใหม่ เชียงราย ลำพูน ลำปาง พะเยา น่าน แพร่ อุตรดิตถ์ เดินทางไปเที่ยวภาคเหนือช่วงนี้ต้องเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ขับรถขับรา ต้องค่อยไปค่อยมา อย่ามองข้ามความปลอดภัยครับ ด้วยความเป็นห่วงสายด่วน คปภ. 1186 จากเกี่ยวกับสภาพดินฟ้าอากาศ อันนี้ก็เป็นตาย้าน ล้มหายตายจากแล้วพี่น้องเอ้ย ขับรถไปใต้ทางด่วนกำลังก่อสร้าง เขตก่อสร้างห้ามเข้าใกล้ เพิ่นว่า เขตก่อสร้างห้ามเข้าใกล้ กำลังก่อสร้างทางด่วนอยู่ทางกรุงเทพฯ แล่นรถอยู่ใต้ทางด่วน ในขณะกำลังก่อสร้างตีโปกๆ เปกๆ กำลังยกก้อนอิฐ กำลังยกคาน ปรากฏว่าก้อนปูนยักษ์ขนาดใหญ่ตกใส่รถ อยู่แถวถนนพระราม 2 เอาอีกแล้วครับ ปรากฏว่าทะลุกระจกด้านหน้าตกใส่คนขับ ตกใส่คนขับครับ ปรากฏว่าตกใส่หัว เลือดออกในช่องท้อง ตับฉีกพร้อม ล่าสุดได้เสียชีวิตแล้วครับ ทนพิษบาดแผลบ่ไหว พี่น้องเอ้ย จักสิว่าจั่งใดครับ จักสิว่าจั่งใด จักสิเว้าว่าจั่งใด นี่คืออุบัติเหตุเกิดขึ้นได้ทุกเสี้ยววินาที ขนาดนั่งอยู่ในรถแท้ๆ ก้อนหินก็ยังมาตกใส่หัวครับ คิดเบิ่งเอา จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ทางภาคเหนือครับ มื้อวานฝนตกหนัก น้ำท่วมตลาดสายลม สายลมจ่อยครับ เกาะทรายจม ชุมชนเตรียมอพยพ น้ำท่วมครับ อยู่แถวจังหวัด ในเขตอำเภอแม่สายจังหวัดเชียงราย เกิดน้ำขังตามถนนหลายจุด ตั้งแต่เที่ยงมื้อวานนี่ครับ เที่ยงมื้อวานนี่น้ำท่วมน้ำขัง พ่อค้าแม่ขายต้องขนของหนีน้ำท่วมกันวุ่น โดยระดับน้ำสูงถึงเข่า ถึงเข่าก็ประมาณจัก 50 เซนครับ โอ้โห เตรียมอพยพอีกต่างหาก นี่คือทางภาคเหนือ ฝนตกแฮง เอามาเว้าสู่กันฟังครับ สายลมจ่อยช่วงเที่ยง น้ำท่วมประมาณหัวเข่าครับ ขนของกันหนีจ้าละหวั่นพ่อค้าแม่ขาย เอา คนเคยไปเที่ยว แถวอำเภอแม่สาย แถวหมู่บ้านไม้ลุง หมู่บ้านไม้ลุงขนเพิ่นว่า ชุมชนคนแม่สายครับ แจ้งกันเข้ามา บอกกันเข้ามา โอ้ หลายอย่างเลยเนี่ยพี่น้องเอ้ย ฝนตกปุ๊บบ่ฮอดชั่วโมง ตกแฮงน้ำท่วมน้ำขัง แล้วก็ข่าวดีครับ ข่าวดีมาแล้วสำหรับเงินหมื่น เงินหมื่นเฟส 3 ครับ กลุ่มอายุ 16 ปีบ่เกิน 20 ปี กลุ่มลูกหลานบ้านเฮา รัฐมนตรีซ่อยกระทรวงการคลังแย้มๆ ครับ เว้าแย้มๆ แจกเงินหมื่นบาท ดิจิตอลวอลเล็ตเฟส 3 กลุ่มอายุ 16 ปีบ่เกิน 20 ปี จำนวน 2,700,000 คน รอเข้า ครม. เรียบร้อย ยันไทม์ไลน์โอนเงินเดือนพฤษภามิถุนา พฤษภามิถุนาครับ บ่เดือนพฤษภากับเดือนมิถุนา 2 เดือนต่อจากนี้ไป นับตั้งแต่มื้ออื่นเป็นต้นไปครับ จะเข้ามื้อใดเป็นจั่งใดต้องติดตามตอนต่อไป ดิจิตอลวอลเล็ตเฟส 3 อายุลูกหลาน 16 ปีบ่เกิน 20 ปี 2,700,000 คนทั่วประเทศครับ ติดตามดิจิตอลวอลเล็ตเฟส 3 ต่อไป จากเงินหมื่นว่าจั่งใดครับ นี่ความตายแขนคอทุกบาดย่างพี่น้องเอ้ย ขับรถขับลา พ่อตู้แม่ตู้พี่น้องบ้านเฮาเจ้าข่อย ขนาดคนพิการ รถเข็นโยก พี่น้องเข้าใจคำว่าคนพิการรถเข็นโยกบ่ครับ รถเข็น รถเข็น โยก แล่นไปข้างหน้า ใช้มือโยก โยกแล่น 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 เพราะว่าขาลาวขาด ลาวมือบ่ขาด ใช้มือโยกรถเข็น ปรากฏว่าถนนมืด ยามมื้อคืนครับ ทุ่ม 2 ทุ่ม ทุ่ม 2 ทุ่ม ลาวโยกรถข้ามถนนครับ โยกรถเข็นคนพิการน่ะ ลาวใช้มือโยก โยกรถข้ามถนน โยกข้ามถนน ปรากฏว่ายามมื้อคืนมืดอยู่แล้ว รถแล่นมาครับ รถเก๋งแล่นมา แล่นด้วยความเร็ว บ่เห็นลุงพิการ โยกรถเข็นข้ามถนน เสยกระเด็นกระดอนตายคาที่ ลุงตกไปอยู่ใต้ท้องรถเก๋ง รถโยกหมุนอ้อยเหยาะ ตำรวจเร่งเบิ่งกล้องวงจรปิด ผู้ใดตำผู้ใดชนกันแน่ครับ เพราะว่าลาวไปม้วนอ่องยอกอยู่ใต้ท้องรถเก๋งครับ ลุงพิการตายครับ เหตุการณ์นี้เกิดอยู่ทางต่างจังหวัด บ่แม่นทางบ้านเฮาครับ จังหวัดบุรีรัมย์ นี่พี่น้องคนพิการเด้อ อย่าไปโยกรถข้ามถนนยามมื้อแลง ยามมื้อค่ำ ยามมื้อบ่าย อย่าว่ายามมื้อเว็นหยังกะอย่า ย้านรถใหญ่เพิ่นบ่เห็นครับ อันตรายคัก ญาติพี่น้องดูแลครับ รถเข็นโยกกระเด็นไปไกล คนนอนแอ่งแม้ง นอนแอ่งแม้งครับ อยู่ใต้ท้องรถเก๋ง จักรถคันใดตำ กำลังตรวจสอบเบิ่งกล้องวงจรปิด ประมาณ 2 ทุ่มกว่า มื้อคืนนี่ครับ มื้อคืนนี่ 2 ทุ่มกว่า อยู่ทางจังหวัดบุรีรัมย์ คนพิการข้ามถนนใช้รถเข็นโยก โยกรถแล่น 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 รถเก๋งแล่นมา ปรากฏว่าบ่พ้อ บ่ได้สังเกต มืด เหลียวบ่เห็น ตำตึ้งบาดเดียว ว้าย พี่น้องเอ้ย เรียบร้อยครับ บ่ต้องถาม จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 มาอีกแล้วครับ มาอีกแล้วครับ ผัวสองสมองแตก อันนี้บ่เมียสองนี่ครับ ผัวสองสมองแตกเรียบร้อยอีกแล้ว ทางบ่อวิน ทางบ่อวินจังหวัดชลบุรีครับ เรียบร้อยอีกแล้ว ผัวสองสมองแตก คำโบราณเพิ่นเว้าไว้ แม่นแท้แน่นอน บ่มีผู้ใดกล้าเถียงจักคน บ่แม่นเมียสองสมองแตกครับ อันนี้ผัวสองสมองแตก เรียบร้อย แตกอีหลีครับ แตกคักแตกแน่ ตายคอรอแล้วครับเนี่ย ปรากฏว่าครับ ผัวเก่าป๋าเมีย นาย ก ป๋านาง ข ครับ นาย ก ป๋านาง ข บาดนี้หลังจากนาย ก ป๋าเรียบร้อย บ่ฮอด 2 เดือน นาง ข ไปเอาผัวใหม่ นาย ค เป็นผัวใหม่ครับ นาย ก ไปเอานาง ข นาย ก ไปป๋าเมียกับนาง ข นาง ข ป๋ามา 2 เดือน ไปเอาผัวใหม่ ไปเอานาย ค ครับ บาดนี้ ฝ่ายผัวเก่าบ่ฮู้จักเด้ บ่ฮู้จักว่าเมียเจ้าของอดีตเมียนี่ครับ เอาผัวใหม่ ก็เลยนำมาง้อ ขี่รถมาง้อมางอนครับ มาง้อ ง้อไปง้อมา ง้อมาง้อไป ฝ่ายเมียก็เลยบอกว่า เจ้าสิมาง้อข่อยหยังอยู่นี่ บัดยามเจ้าเว้าให้ข่อยป๋าข่อย เจ้าคือบ่ว่าจังซี้ ว่าซั่นว่า โอ้ย ข่อยคึดฮอดเจ้านะ หลีโตนข่อยแหน่ บาดนี้คึดฮอดแล้ว ข่อยให้โทษให้อภัย บ่ ข่อยบ่ไปนำเจ้าดอก ข่อยได้ผัวใหม่แล้ว ว่าซั่นว่า ผัวข่อยซื่อนั่นซื่อนี่ ว้าย พี่น้องเอ้ย หน้าแดงเป่งเลยบาดนี้ ฝ่ายผัวเก่าอะ โอ้ แสดงว่าเจ้านี่ป๋าข่อยเพื่อมาเอาผัวใหม่ตัวนี้ ว่าซั่น มาเอาเร็วแท้ ยังบ่ฮอด 2 เดือนคัก เจ้าเอาเลยวะ เขาให้เอาใหม่ปีหนึ่งพุ้นนะ ผัวใหม่น่ะปีหนึ่งพุ้นนะ อันนี้ยังบ่ฮอด 2 เดือนมาเอาแล้วบ่ กฎหมายแพ่งพาณิชย์บอกว่าต้อง 1 ปีขึ้นไป ค่อยแต่งงานใหม่ได้ อันนี้บ่ฮอด 2 เดือนมาเอาใหม่แล้วครับ ว่าเราก็สูนแล้วเนาะ ฝ่ายผัวเก่าอะ ง้อไปง้อมา ง้อจะได้บ่คืนดี เจ้าผลอยู่ท้าย ฝ่ายผัวเก่าโมโหหลายครับ เลือดขึ้นหน้า จับมีดมาเท่านั้นละ ย่างไปหาเมีย เมียเหลียวไปเห็นฝ่ายอดีตเมียครับ แทงเมียจั่วจั่วจั่วแปดแผล ตายคาที่ ตายคาที่ครับ หลังจากนั้นใช้มีดหวังฆ่าเจ้าของตายตาม แทงเจ้าของ แต่ว่าอาการแค่บาดเจ็บสาหัส หามส่งโรงพยาบาล อดีตเมียตาย เจ้าของสาหัส หามส่งโรงพยาบาลครับ แทงหน้าอกเจ้าของ 10 แผล นั่น หายใจแวบๆ ต้องหามส่งโรงพยาบาลเร่งอย่างเร่งด่วนครับ ลูกสิฮ้องผู้ใดเป็นพ่อ ลูกสิฮ้องผู้ใดเป็นแม่ นี่คือปัญหาตามมา ปัญหาสังคม ปัญหาใหญ่ของสังคมครับ ย้อนปากัน ลูกชายลูกสาวหลานสาว จะเอิ้นผู้ใดเป็นพ่อเป็นแม่ บาดนี้แม่ก็ตาย พ่อก็สาหัส เซามาก็ยังจะไปติดคุกติดตารางย้อนฆ่าคนตายอีกต่างหาก เอา จำศีลภาวนา รักษาศีลห้าไว้ รักษาศีลห้าไว้พี่น้องเอ้ย ข้อ 1 ถึงข้อ 5 ข้อใดล่ะครับ กาเมบ่หรือว่าจั่งใด เอาก็ลองท่องเบิ่งก็แล้วกัน เอามาเว้าสู่กันฟัง ผู้ใดท่องบ่ได้ก็ไปถามผู้ใหญ่วิชัย บ้านโคกหนองแวง ลาวเก่งประเภทศีลห้าอยู่แล้ว รักษาศีลห้าสุดยอดอยู่แล้ว อ้าว เป็นหมู่บ้านเศรษฐกิจพอเพียงพร้อม หมู่บ้านที่ดีพร้อมอีกต่างหาก ผู้ใหญ่วิชัยเพิ่นว่าขยันขันแข็ง ห้ามเอาเป็นตัวอย่างครับ นี่คือเหตุการณ์ ผัวสองสมองแตกแน่นอน จากเหตุการณ์มาทางเหตุการณ์นี้กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวสนิก สามก๊กครับ มาทางเหตุการณ์นี้ครับ โรงพยาบาลเรณูนคร นครพนม จังหวัดนครพนม พี่น้องเอ้ย ไหม้ครับ ฝนตกใส่ ไหม้ ไหม้ ไหม้กับปูน นายช่างเอาไม้มาเฮ็ด เอาไม้มาเป็นไม้ระแนงยึดติดแผ่นยิปซัม ยิปซัมบอร์ด บาดนี้ฝนตกใส่ครับ จักไปจั่งใดมาจั่งใด ปวกกินติบ่ ปวกกินบ่หรือจั่งใดบ่ฮู้จัก หลุดตกลงมาครับ แผ่นไม้ ฮ่ำลงมา ภายในอาคารคนป่วย คนป่วยให้ว่า ตื่น ห้วย ห้วย แม่นหยังล่ะ แม่นหยังตก ว่าซั่นว่า แผ่นไม้ตก แผ่นไม้ตก เฮิ่มลงมาครับ ถืกเก้าอี้ ถืกหยัง ปาดโธ่ เบิ่ง บ่แม่นปวกกินบ่ อยู่ทางโรงพยาบาลเรณูนครครับ ได้รับผลกระทบ ไม้ระแนงยึดติดแผ่นยิปซัม ในบริเวณทางย่างเกิดการหลุดตกลงมา พี่น้องเอ้ย บ่งบอกถึงว่าฟ้องใครเป็นผู้รับเหมา ใครเป็นคนก่อสร้าง นั่น นั่น เทวดาเริ่มฟ้องแล้วเด้ ผู้ใดเฮ็ดแนวบ่แม่น ให้ระมัดระวังพี่น้อง หรือว่าใส่มาโดนบ่ หรือว่าจั่งใด ห้ามเอาเป็นตัวอย่าง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เอาอีกแล้ว ระหว่างพ่อเฒ่ากับลูกเขยครับ พ่อเฒ่ากับลูกเขย มีเป็นนิทานมาตลอด อันนี้บ่แม่นนิทานครับ ของแท้ พ่อเฒ่ากับลูกเขยของแท้ๆ ครับ บ่แม่นนิทาน บ่แม่นเรื่องเว้าเรื่องขำขัน ของแท้ครับ พ่อเฒ่ายิงลูกเขยตายคอหล่อ ฝ่ายพ่อเฒ่ายิงลูกเขย ยิงผัวของลูกสาวตายจ้อยครับ พ่อเฒ่าเป็นหยังคือยิงลูกเขย เถียงกันครับพ่อเฒ่า ลูกเขยเถียงกันไปเถียงกันมา เจ้ามักตั้งแต่ลูกเขยน้อยหั่นบ่ ลูกเขยหล่าเจ้าหั่นบ่ เหรอ ว่าซั่นว่า ลูกเขยกกคือข่อยเป็นหยังคือบ่ลิโตนแหน่ พ่อเฒ่านั่นบ่ฮักบ่ทอกันตัวนี้ ฮักตั้งแต่ลูกเขยหล่า บ่ฮักลูกเขยกก เถียงกันไปเถียงมา เถียงเรื่องหยังครับ หวงสมบัติ พ่อเฒ่าแบ่งสมบัติให้ลูกสาว ให้ลูกสาวหน่อยกว่าลูกสาวหล่า ผลสุดท้าย ลูกเขยไปเถียงแทนเมียครับ พ่อ เจ้านี่ให้ตั้งแต่ลูกสาวหล่าเจ้าเนาะ ให้ลูกเขยหล่าเนาะ บัดลูกเขยกกคือข่อยเจ้าคือให้หน่อยแท้ ว่าซั่นว่า ถ้าเทียบเป็นเงิน ให้ลูกสาวหล่า 100 บาท ให้ลูกเขยกกนี่ 2 บาท จังซี่นะพี่น้อง แบ่งสมบัติบ่เกิ่งบ่กลาง บ่มาตรฐานครับ ฝ่ายพ่อเฒ่า ลูกเขยเถียง ลูกเขยเถียงบ่เหรอ ว่าซั่นว่า เถียงแท้เถียงว่า ด่าพ่อเฒ่าปานหมูปานหมา พ่อเฒ่าอดบ่ได้ ว้าย เรียบร้อยครับ ฆ่าลูกเขยตายครับ ย้อนหวงสมบัติ แบ่งบ่ทอกัน เหตุมันเกิดทางต่างจังหวัด ห้ามเอาเป็นตัวอย่างเด้อ ทางบ้านเฮา อำเภอปากท่อ จังหวัดราชบุรีครับ เรียบร้อย พ่อเฒ่ายิงลูกเขยตายครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เข้าป่าเข้าดงพี่น้อง เตรียมยาไปพร้อม เตรียมน้ำไปนำ เตรียมขนมเนยไปนำนี่เด้อ เข้าป่า ย้านหลงป่า ย้านหลงป่า นี่หลงป่าไปแล้ว 5 มื้อ หากันยังบ่พ้อครับ ไม่รู้ชะตากรรม อายุ 68 ปี ลาวหลงป่า หาก็บ่พ้อ เฒ่าปานนี้ไปหาเก็บเห็ด หาเก็บดอกกระเจียว หาเก็บดอกกระเจียว หาเก็บเห็ด หาหน่อไม้ ปรากฏว่าหาไข่มดแดงพร้อม 5 มื้อแล้วครับ ลาวไปหาจั่งใด หาทางออกป่าบ่พ้อ ลูกเมียถ่าอยู่บ้านหาก็บ่เห็น ไม่รู้ชะตากรรม ก็เลยไปขอเจ้าป่า ขอเจ้าที่เจ้าทางเปิดป่าแหน่ ให้หาเห็นแหน่ ผู้ใหญ่บ้านระดมหมู่บ้าน พี่น้องไปซอยกันหา ย่างเป็นหน้ากระดานก็ยังบ่พ้อ จักลาวไปลี้อยู่ไส 68 ปีครับ 5 มื้อแล้ว ไม่รู้ชะตากรรม เหตุการณ์นี้เกิดอยู่ทางต่างจังหวัด อำเภอดอกคำใต้ จังหวัดพะเยา ไปหาของป่า ไปหาอาหารการกิน เพราะฉะนั้นบ้านเฮาอย่ามองข้ามความปลอดภัยครับ น้ำ ยารักษาโรค ไฟฉาย ไม้ขีด หยังกะอย่าละ เตรียมไปพร้อม ในการเข้าป่า ตามอุปกรณ์ในการเดินทาง คือจั่งครูบาอาจารย์สอนไว้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เอาสัตว์ประหลาดไปหาขายครับ แก่สัตว์ประหลาดไปหาขาย ปรากฏว่า ว้าย ตำรวจก็ยังย้านครับ ตำรวจก็ยังย้าน คนไปพ้อก็ยังย้าน เฮ็ดจั่งใดล่ะพี่น้องบาดนี้ เจ้าหน้าที่ตำรวจจราจรกุมขมับเลยครับ กุมขมับ จักผู้ใดแก่แข่ไปขาย แข่กระโดดตกรถ แล่นบึบบับบึบบับบึบบับเนี่ยอยู่นำถนนครับ แล่นอยู่นำถนน สองโตสามโตแข่ เฮ้อ แข่ผู้ใดล่ะบาดนี้ ด่านตำรวจก็ผวาย้านแข่ ย้อนแข่ตกลงจากรถ เจ้าหน้าที่กุมขมับ วอนเจ้าของมารับกลับแหน่ ผู้ใดเป็นเจ้าของแข่มาเอาคืนไปนี่เด้อ ข้อยย้าน ข้อยย้าน เพิ่นว่า ทางอำเภอตาพระยา จังหวัดสระแก้วครับ เป็นข่าว เป็นข่าว แข่เหี่ย บ่แม่นไก่ตกรถเด้ บ่แม่นหมูตกรถ บ่แม่นปลาตกรถ บ่แม่นบักแตงโมตกรถ บ่แม่นบักแตงค้างตกรถ อันนี้แข่ตกรถครับ เป็นแข่ผู้ใดล่ะ บ่มีผู้ใดเอา เดี๋ยวสิบอกผู้ใหญ่โตะบ้านโนนสง่าไปเอา ประมาณนั้น เป็นข่าว เป็นข่าว เอามาเว้าสู่กันฟัง จากเหตุการณ์มาทางเหตุการณ์นี้ นี่คือตำรวจอุบัติเหตุเพศภัยครับ ยศระดับพลตำรวจเอก ยศพลตำรวจเอก ตำแล้วหนีครับ ลาวบอกว่าผมบ่ได้หนี ผมพลตำรวจเอก ผมบ่ได้หนีครับ บาดนี้ระดับพลตำรวจเอกตำแล้วหนี พี่น้อง เด็กแว้นขี่มอไซค์ไล่จับครับ เด็กแว้นขี่มอไซค์ไล่จับ ไล่จับไผ ไล่จับพลตำรวจเอก เพราะว่าตำแล้วหนี บ่ยอมจอดเบิ่งคนบาดเจ็บ ผมอ้างไปหาหม่องจอดอยู่ ถ้าผมจอดกลางทางย้านรถติด ผมอันนี้พลตำรวจเอก ถืกเด็กแว้นไล่จับ ยศพลตำรวจเอก พี่น้องเอ้ย ฮอดไสอ้ายไปฮอดหั่นเนาะ บาดนี้ เอ้า เป็นข่าวเป็นคราว ติดตามหนังเรื่องนี้ตอนต่อไป เด็กแว้นไล่จับรถยศพลตำรวจเอก ตำแล้วหนีครับ คักบ่ล่ะพี่น้อง บาดนี้ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟังครับ จากเหตุการณ์นั้น ป่านนี้ผู้กองเถียนนั่งหัวขวนแล้ว เอาละครับ ราชกิจจาประกาศหลักเกณฑ์ใหม่เกี่ยวกับขึ้นเครื่องบิน ราชกิจจาประกาศหลักเกณฑ์ใหม่คุมเข้มของเหลว คุมเข้มของเหลว บ่ว่าเจล บ่ว่าสเปรย์ ขึ้นเครื่องบิน เผยต้องมีปริมาตรบ่เกิน 100 มิลลิลิตร เช็คให้ชัวร์ก่อนถืกยึด ก่อนพี่น้องจะถืกยึดครับ พวกมีดพร้า หลาเหล็ก สเปรย์ เจล น้ำหยังกะอย่าละ เอาขึ้นเครื่องบิน ต้องระมัดระวังครับ เช็คคักๆ กระเป๋าเจ้าของ ก่อนจะถูกยึด ให้ระมัดระวัง บอกกันไว้ เตือนกันไว้เบิดสุคน นี่คือจากราชกิจจานุเบกษาประกาศหลักเกณฑ์ใหม่ครับ เพราะฉะนั้นต้องเช็คให้คักๆ ก่อนจะเดินทางขึ้นนั่งเครื่องบินครับ แล้วก็มื้อนี้ทางกรรมการพลังงานครับ กรรมการพลังงานกดค่าไฟฟ้ารอบเดือนพฤษภาสิงหาเหลือ 3 บาท 99 สตางค์ต่อหน่วย ติดตามมื้อนี้ครับ มื้อนี้จะลงเอยแบบใด 3 บาท 99 ตังค์ ถ้าได้ตบมือสวดๆ ก็แล้วกันครับ เป็นข่าว นอกจากนั้น บ่ต้องสร้างเฮือนสร้างบ้าน นี่ต่างประเทศ พาพี่น้องไปเที่ยวต่างประเทศจักหน่อย ลาวเฮ็ดเวียกราชการเกษียณมา บ่ต้องสร้างเฮือนสร้างบ้าน หาที่ยากลำบากกาย เพิ่นว่า ใช้รถขนาดน้อยๆ คันน้อยๆ ครับ ใช้ชีวิตอยู่ในรถ เอิ้นว่าบ้าน รถบ้าน รถบ้าน เอารถเป็นบ้าน แต่งรถให้เป็นบ้าน หม่องหลับหม่องนอน หม่องเฮ็ดอาหารการกิน คันน้อยๆ พอได้นอนครับ สู้ค่าครองชีพ พิชิตฝันด้านเกษียณ บ้านเพิ่นเมืองเพิ่น หาซื้อที่ดินยาก ราคาแพง ก็เลยเอารถเจ้าของนี่ละเป็นบ้าน พอได้ตายใส่ ประมาณนั้น เป็นข่าวทางต่างประเทศ อายุ 65 ปีครับ บ่ต้องสร้างเฮือนสร้างบ้านแล้ววะ อยู่ในรถ ใช้ชีวิตในรถจนลมหายใจจากพุ้นละ อ้าว เป็นข่าว เป็นข่าว นั่นคือทางต่างประเทศ บ่คือทางบ้านเฮา บ้านเฮานี่ว้าย ต้องมีเฮือนมีบ้านแหละเนาะ นกเพิ่นก็ยังมีฮังครับ นกก็ยังมีฮัง คนจะต้องมีบ้าน ราคาทองคำแพงขึ้นอีกแล้ว 100 บาท เมื่อวาน 53,200 ทองอยู่ในคอแม่ตู้ 51,362 บาท 8 สตางค์ ทอง ตู้ทองเคลื่อนที่ คุณนายผู้ใหญ่บ้าน คุณนายกำนันต้องระมัดระวังครับ ราคาหมากปาล์ม บ่มีรายงานกันเข้ามา ราคายางพาราเริ่มสูงขึ้นแล้ว ขอแสดงความดีใจกับพี่น้องคนสวนยางที่ใช้นาโนพัทกับวิกซันครับ ราคายาง ยางก้อนถ้วยมื้อวาน ตลาดกลางยางพาราหนองคาย 70 เปอร์เซ็นต์ รับซื้อ 39 บาท 90 ตังค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 57 บาทถ้วน น้ำยางสด 58 บาท 25 ตังค์ ยางแผ่นดิบคุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ 67 บาทถ้วนๆ ยางแผ่นรบกวนสั้น 3 บ่อัดก้อน 69 บาทถ้วนๆ บวกขึ้นไป เพิ่มขึ้นไป 75 ตังค์ 50 ตังค์ น้ำยางกำลังแพงขึ้น แพงขึ้นครับ แต่ว่าหมากปาล์มบ่มีรายงานกันเข้ามา บ่ต้องน้อยใจเด้อ ผู้ใหญ่ม่วนบ้านฝาง พ่อเชษฐ์ครับ ราคาปาล์มไม่มีรายงานกันเข้ามา พยากรณ์อากาศภาคอีสานบ้านเฮาว่าจั่งใดครับ ตั้งแต่ 6 โมงเช้ามื้อนี้ ฮอด 6 โมงเช้ามื้ออื่น ภาคอีสานบ้านเฮามีพายุฝนฟ้าคะนอง ร้อยละ 40 ของพื้นที่ กับมีลมกรรโชกแฮงบางหม่อง ส่วนมากบริเวณจังหวัดเลย หนองคาย บึงกาฬ หนองบัวลำภู อุดร ชัยภูมิ ขอนแก่น โคราช อุณหภูมิต่ำสุด 21 ถึง 24 องศา สูงสุด 32 ถึง 36 องศา ลมตะวันออกเฉียงใต้ความเร็ว 10 ถึง 20 กิโลเมตรต่อชั่วโมงครับ ของดีมีหน่อยก่อนจะจากกัน เอามาเว้าสู่ฟังครับ ของดีมีหน่อย ฝากพี่น้องไว้ สมุนไพรใกล้โต สมุนไพรใกล้บ้านกำลังจะสูญพันธุ์ กำลังจะสูญพันธุ์พี่น้อง นี่คือสิ่งที่หลายคนอาจจะบ่ฮู้จัก อาจจะมองข้ามก็ได้ อาจจะบ่ฮู้จัก อาจจะมองข้ามครับ หลายคนอาจจะมีครับ เถาเอ็นอ่อน เถาเอ็นอ่อน เป็นยาเย็น มีพิษ ออกฤทธิ์ต่อหัวใจและตับ ใช้เป็นยาฟอกเลือด ขับลมในลำไส้ และในกระเพาะอาหาร เฮ็ดให้ผู้ใดบ่ผายลมจักเทื่อ กินเถาเอ็นอ่อนผายลมดีขนาด เรอดีพร้อม ซอยแก้อาการจุกเสียดแน่นท้อง นี่คือเถาเอ็นอ่อน เป็นหมากครับ เป็นหมาก หมากคือจั่งเขางัวนี่พี่น้อง คือจั่งเขางัว คือจั่งเขาควายอีโต้นี่หมากเถาเอ็นอ่อน คือจั่งเรดาร์ คือจั่งแผงวิทยุก็ว่าได้ นี่คือต้นเถาเอ็นอ่อนครับ ผลเถาเอ็นอ่อนเป็นจั่งซั่น เอามาเว้าสู่กันฟัง ของดีมีน้อยครับ กับรายการเอิ้นให้ลุกปลุกให้ตื่น เอามาฝากยามมื้อเช้า ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน อย่าท้ออย่าถอย มื้อสิ้นเดือน แต่ไม่สิ้นใจ สู้ต่อไปทุกวินาที สวัสดีครับ เคยนั่งเล่น เคยเป็นเดือนต่อผานัง ท้องฟ้าแปนนางว่าง ตื้นกระจ่าง เดือนหงาย เย็นผิวกายลมเชย